އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ޤަތަރުގެ ޝޭޚް، ކުރީގެ އަމީރު ޝޭޚް އަޙްމަދު ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމާ ގުޅިގެން ޕީއެސްއެމްއިން ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޤަތަރަކީ ރާއްޖޭގެ އެކި ގޮތްގޮތުން ތަރައްގީގަ އެހީތެރިކަން ފޯރުކޮށްދެއްވާފަވާ އަދި ރާއްޖޭގެ އެހީތެރިކަން ބޭނުންވި ކޮންމެ ދަނޑިވަޅެއްގަ އެހީތެރިވުމަށްޓަކާ އަބަދުވެސް ވަރަށް ގާތުގަ މަސައްކަތް ކުރެއްވި ޤައުމެއް. އެހެންކަމަށް ވުމާއެކީގަ އެ ޤައުމުގެ ކުރީގެ އަމީރު އަވަހާރަވުމާ ގުޅިގެން ރާއްޖެ މިހާރު މިދަނީ ހިތާމައިގަ ބައިވެރިވުމަށްޓަކާ އެކި ހަރަކާތްތައް ހިނގަމުންދާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް މިވަނީ ޤަތަރުގެ މި ހިތާމައިގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އެ ޤައުމަށް ވަޑައިގަންނަވާފަ. އަދި އަޅުގަނޑުމެންގެ ކަވަރޭޖްގެ ތެރެއިން މި ދަތުރުފުޅާ އަދި ހަމައެއާއެކީގަ ޤަތަރާ ރާއްޖެއާ މިއޮތް ގުޅުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އެކި މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިދަނީ މަސައްކަތް ކުރަމުން. އެހެންކަމަށް ވުމާއެކު ފުރަތަމަ ޕްރޮގްރާމްގެ ތެރެއިން މި ބަލާލަނީ ދެ ޤައުމުގެ ގުޅުމުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ޚާއްޞަ ރިޕޯޓެއް. ޤަތަރުގެ ކުރީގެ އަމީރު ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީއަކީ ދިވެހިރާއްޖެއާ ވަރަށް ގާތް ގުޅުމެއް ބޭއްވެވި ބޭފުޅެއް. ޚާއްޞަކޮށް އެމަނިކުފާނުގެ ވެރިކަމުގެ ދުވަސްވަރު ރާއްޖެއަށް އެކި ރޮނގުރޮނގުން ގިނަގުނަ އެހީތެރިކަމާ އެއްބާރުލުން ދެއްވާފައިވޭ. މީގެ 21 އަހަރު ކުރިން 2005 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ އަމީރުކަމުގެ ދުވަސްވަރު ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ ރާއްޖެއަށް ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅު ވެގެންދިޔައީ ދެ ޤައުމުގެ ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށް އެޅުނު މުހިއްމު ފިޔަވަޅަކަށް. އެ ދަތުރުފުޅުގެ ތެރެއިން ދެ ޤައުމުގެ ދެމެދު ޚާރިޖީ ގުޅުންތަކާ އިޤްތިޞާދީ ގުޅުން ވަރުގަދަވެގެން ދިޔަ. 2004 ވަނަ އަހަރު ކުރިމަތިވި ސުނާމީ ކާރިސާއިން ރާއްޖެއަށް ލިބުނު ގެއްލުންތަކުން އަރައިގަތުމަށް އެ ދަތުރުފުޅުގެ ތެރެއިން މަޝްވަރާތައް ކުރެވުނު. އަދި ޤަތަރުން ވަނީ މިކަމުން އަރައިގަތުމަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ވެސް ފޯރުކޮށްދީފަ. ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީގެ ވެރިކަމުގަ ރާއްޖެއަށް ވެދެއްވި އެހެނިހެން ކަންކަމަށް ބަލާއިރު، ދީނީ ދާއިރާއިންނާ ތަޢުލީމީ ދާއިރާއިން ވެސް އެހީތެރިކަން ފޯރުކޮށްދެއްވި. އެގޮތުން 1998 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 15 ވަނަ ދުވަހު ލާމު ގަމުގަ ހުޅުވި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ ސްކޫލަކީ ތަޢުލީމީ ދާއިރާއިން ވެދެއްވި އެހާމެ ބޮޑު އެހީތެރިކަމެއް. އަދި ރާއްޖޭގަ އިސްލާމީ ޔުނިވާސިޓީ އުފެއްދުމަށް ވެސް އެހީތެރިކަން ފޯރުކޮށްދީފައިވޭ. މީގެ އިތުރުން ހުޅުމާލޭގަ ހުންނަ ބޮޑު މިސްކިތް މަސްޖިދުލް ޝޭޚް ޤާސިމް ބިން އަލް ސާނީ ބިނާކުރުމުގަ ވެސް އެމަނިކުފާނުގެ ވެރިކަމުގަ އެހީތެރިކަން ވަނީ ލިބިފަ. މި މިސްކިތް ހުޅުވާފައިވަނީ 2006 ވަނަ އަހަރު. ވިޔަފާރިއާ އެހެނިހެން ދާއިރާތަކަށް ބަލާއިރު، ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީގެ ވެރިކަމުގަ ޤަތަރުގެ މުހިއްމު ވިޔަފާރި ކުންފުނިތަކުން ރާއްޖޭގަ އިންވެސްޓްކޮށް، މިހާރުވެސް ވިޔަފާރިތައް ރާއްޖޭގަ ދަނީ ފުޅާކޮށް ކުރިއަރަމުން. މިގޮތުން ފަތުރުވެރިކަމުގެ ދާއިރާއިން ރިސޯޓު ހިންގުމާ، މުވާސަލާތީ ދާއިރާގަ އުރީދޫ މޯލްޑިވްސުން ފޯރުކޮށްދޭ ޚިދުމަތްތައް ފާހަގަކޮށްލެވޭ. ވަޠަނިއްޔާގެ ނަމުގަ މިހާރުގެ ނަމުން ނަމަ އުރީދޫ މޯލްޑިވްސްގެ ޚިދުމަތް ރާއްޖޭގަ ފެށީ 2005 ވަނަ އަހަރުގެ ތެރޭގަ. އަދި ޤަތަރު އެއާވޭސްގެ ދަތުރުތައް ރާއްޖެއަށް އިތުރުކޮށް، ފުޅާކުރުމުގެ މަސައްކަތްވެސް ވަނީ އެމަނިކުފާނުގެ ދައުރުގެ ތެރޭގަ ކުރައްވާފަ. ދިވެހިރާއްޖެއާ ޤަތަރާ ދެމެދު ޒަމާނުއްސުރެ އުފެދިފައިވާ ގާތް ރަޙުމަތްތެރިކަމުގެ ގުޅުމާ، ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ ޤަތަރުގެ އަމީރުކަމުގެ މަޤާމުގަ ހުންނެވިއިރު، ރާއްޖެއަށް ބެހެއްޓެވި ގާތްކަމާ، ރާއްޖޭގެ ތަރައްގީއަށާ ކުރިއެރުމަށް ވެދެއްވި ދީލަތި އެހީތެރިކަމާ އެއްބާރުލުމުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން، ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އިއްޔެ އަވަހާރަވުމުގެ ހިތާމައިގަ ދިވެހި ޤައުމީ ދިދަ ބައި ދަނޑިއަށް ތިރިކުރެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިންމަވާފަ. އަދި ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމުގަ ހިތާމައިގަ އާއިލާއަށް ތައުޒިޔާ ވިދާޅުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޤަތަރަށް ކުރައްވާ ރަސްމީ ދަތުރުފުޅެއް ފައްޓަވާފަ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޤަތަރާ ރާއްޖެއާ ދެމެދު މިއޮތް ގާތް ގުޅުން އެކަމާ ގުޅޭ މައުލޫމާތު މައްޗަށް ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް. އަޅުގަނޑުމެންގެ ކަވަރޭޖްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ ދެ ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މިގޮތުން އަޅުގަނޑުމެން ގާތުން ސެކްރެޓަރީ ޑޮކްޓަރ ހާލާ ޙަމީދު، ދެން މި އިންނެވީ އެމްބެސެޑަރ އެޓް ލާޖް ޑޮކްޓަރ ޢަބްދުﷲ ޝިހާމް ޙަސަން. ވަރަށް ބޮޑަށް މަރުޙަބާ ދެ ބޭފުޅުން އިނގޭތޯ. އަޅުގަނޑުމެން މި ދައްކަނީ ރާއްޖެއާ ޤަތަރާ ދެމެދުގެ ވާހަކަ. ވަރަށް ގިނަ ދާއިރާތަކުން ރާއްޖެއަށް އެކި ގޮތްގޮތުން ހިދުމަތް ކުރައްވާފަ އެބަވޭ، އަދި އެހީތެރިކަން ފޯރުކޮށްދެއްވާފަ އެބަވޭ ޤަތަރުން. ރާއްޖެއާ ޤަތަރާ ދެމެދު މި ގުޅުމަށް ބަލާއިރު ކޮބައިތޯ މައިގަނޑު ގޮތެއްގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަންތައްތަކަކީ؟ އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ ހަމަ ޕީއެސްއެމްއަށް ޝުކުރު އަދާކުރަން ބޭނުން އަޅުގަނޑު އިނގޭތޯ. އެ ޚާރިޖީ ވުޒާރާއިން މި ފުރުސަތު ދެއްވީމަ. ދެން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުމީ، ޤަތަރުގެ ކުރީގެ އަމީރު ހިސް ހައިނަސް ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމުގެ ހިތާމައިގަ ޤަތަރުގެ މިހާރުގެ އަމީރު ޝޭޚް ތަމީމް ބިން ޙަމަދު އަލް ސާނީއަށާ ޤަތަރު ސަރުކާރަށާ އަދި ޤަތަރުގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ތައުޒިޔާ ދަންނަވާ ވާހަކަ ފުރަތަމަ ހާމަކޮށްލަން ބޭނުމީ. ދެން ވިދާޅުވިހެން ޤަތަރާ، ދެންމެ ރިޕޯޓްގައިވެސް ފެނުނުހެން ޤަތަރާ ދިވެހިރާއްޖެއާ ދެމެދުގަ އޮންނަނީ އަޚުވަންތަކަމުގެ ވަރަށް ޒަމާންވީ ގުޅުމެއް. ދެން އޭގެ އެންމެ ރީތި މިސާލު މިއަދު އެ ފެނިގެން ދިޔައީ އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ވަޑައިންނެވި މިއަދު ދޯހާއަށް ވަޑައިން ގަތަރުގެ މިހާރުގެ އަމީރާ ބައްދަލު ކުރައްވާ ތައުޒިޔާ ދަންނަވާފަ ވަނީ. ދެން ވަރަށް ރަނގަޅު ބައްދަލުވުމަކަށް ހަމަ ވެގެން ދިޔައީ. އަދި ރައީސްގެ އަރިހުގަ ފޮރިން މިނިސްޓަރ އިރުތިޝާމް އާދަމް ވެސް ވަޑައިންނެވި. އެހެންވީމަ މި ކަމުން ވެސް ދޭހަކޮށްދެނީ ގަތަރާ ރާއްޖެއާ ދެމެދުގަ މި އަޚުވަންތަކަމުގެ ރަނގަޅު ގުޅުން އަދި އަޅުގަނޑުމެން ގަތަރަށް ކުރާ އިޙްތިރާމް މިއިން ފެންނަނީ. އިނގޭތޯ؟ ދެން މި އަޅުގަނޑުމެންނަށް ދަންނަވާލަން އެންމެ ރަނގަޅު ކަމަކަށް ވާނީ އަޅުގަނޑުމެންގެ މި 42 އަހަރުވީ ގުޅުމުގެ ތެރޭގަ ގަތަރުން ހަމަ ގިނަގުނަ އެހީތަކެއް އަޅުގަނޑުމެންނަށް ވެދެއްވަމުން ގެންދެވި. ދެން ދެންމެގަ ރިޕޯޓްގަވެސް ފާހަގަކޮށްލެއްވިހެން ލާމަތޮޅު ގަމުގަ ގަތަރު އަމީރު ސްކޫލް ބިނާވެގެން ދިޔުމާ، ހުޅުމާލޭގެ މިސްކިތް ބިނާވެގެން ދިޔުމާ، ދެން އަދި އެހެން ނޫނަސް އަޅުގަނޑުމެންނަށް ހިއުމަން ރިސޯސް ޓްރެއިނިންއާ ސްކޮލަޝިޕްސްއަށް ވެސް ކުދިންނަށް ފުރުސަތު ލިބޭ ގަތަރުން. އެއީ ވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ވާނެ ކަމެއް. ދެން އެހެން ދަންނަވާފަ ހަމަ ދަންނަވާނީ ގަތަރުގެ ކުރީގެ އަމީރުގެ ޒައާމަތުގަ އެ ގެންގުޅުއްވި ރީތި، ކީކޭ ދަންނަވާނީ، ރީތި ސިފަތައް އަސްލު އިނގޭތޯ. މި ރަޙްމަތްތެރިކަމުގެ ސިފަތައް އޭގެން ފެންނަނީ އަސްލުގަ އެބޭފުޅުންނަކީ، މި ގަތަރަކީ ކުޑަ ގައުމަކަށް ވިޔަސް އަދި ރާއްޖެއަކީ އަދި އެއަށްވުރެ ކުޑަ ގައުމަކަށް ވިޔަސް ދެ ގައުމު ދޭތެރޭގަ ރަނގަޅު ބަދަހި ގުޅުމެއް ގެންގުޅުމުގެ މާތް ސިފަތަކެއް ދެ ގައުމުގެ ވެރިންގެ އިސްވެރިންގެ ކިބާގައި ހުރީމޭ މިހެން މިގޮތަށް ގެންދެވޭނެ މިހާ ދިގު މުއްދަތަކަށް. ދެން ހަމައެއާއެކީގަ ގަތަރަކީ މެދުއިރުމަތީ ސަރަހައްދުގަ އެކި ދިމާވާ، އެކި އަބަދުވެސް ގޮންޖެހުންތައް ދިމާވާ ސަރަހައްދެއް އެއީ. އިނގޭތޯ؟ އެހެންވީމަ އެ ކަންކަމުގައިވެސް ގަތަރަކީ އަބަދުވެސް މަޝްވަރާގެ ރިވެތި އުސޫލު ޚިޔާރު ކުރައްވާ ގައުމެއް. ދެން ގަތަރުގެ ލީޑަރުންނަކީ އަދި ވަކިން ޚާއްޞަކޮށް ގަތަރުގެ ކުރީގެ އަމީރު ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީއަކީ މިދެންނެވިހެން ނެގޯޝިއޭޓިންއާ މީޑިއޭޝަން ރޯލްގަ ވަރަށް އިސް ދައުރެއް އަދާކުރައްވާފަ ބޭފުޅެއް. ދެން އަޅުމެންނަށް ރާއްޖެއަށް ބަލާއިރުވެސް އަދި ރާއްޖޭގެ މި ކުޑަވަރަށް ފާހަގަކުރައްވާފަ އަދި ގަތަރަކީ ދުނިޔޭގެ ނިސްބަތުން ބޮޑެތި މި ގައުމުތަކާ އަޅާ ބަލާއިރު ސައިޒުގެ ގޮތުން ކުޑަ ގައުމެއް. އެހެންނަމަވެސް މިއަދު ދުނިޔެއަށް ބަލާއިރު ވަރަށް ބޮޑަށް ކުރިއަރާފަވާ އަދި ހަމައެކީގަ މި ދުނިޔޭގެ އެންމެ މުއްސަނދި ގައުމުތަކުގެ ތެރޭގަ ހިމެނޭ ގައުމެއް. ރާއްޖެ ފަދަ ގައުމަކަށް ހަގީގަތުގަ މިފަދަ ކުޑަކުޑަ ގައުމަކުން މިހާ ދުނިޔޭގެ އެހެން ގައުމުތަކާ ވާދަކޮށް މިހާ ކުރިއަރައިގެން ދިޔަ ދިޔުމުން ރާއްޖެ ފަދަ ގައުމަކަށް ކޮބައިތޯ މިއަދު ނެގިދާނެ ފިލާވަޅަކީ އަދި ހަމައެކީ ކުރެވިދާނެ ނުވަތަ ވިސްނުން އަޅުމެންނަށް ގެންގުޅެވިދާނެ ގޮތަކީ؟ އާދެ، ޝުކުރިއްޔާ ސުވާލަށް. އިނގޭތޯ، އާދެ، އަޅުގަނޑު ހަމަ މި ގަތަރުގެ ރޯޔަލް ފެމިލީއަށް ތައުޒިޔާ ދަންނަވަމުން ތި ސުވާލުގެ ޖަވާބު ދަންނަވާނީ، މިހާރު އަޅުގަނޑުމެން ދެ ގައުމަކީ ކުޑަ ދެ ގައުމު ތި ވިދާޅުވީ. އިނގޭތޯ؟ އަދި އެ ގައުމަކީ ހަމަ ތެލުގެ ގޮތުން މުއްސަނދި ގައުމު. ދެން މި ގައުމުގަސް މި ރީތިކަމުން ދުނިޔެ އެންމެން އަންނަން ބޭނުންވާ ތަނެއް މި މުއްސަނދި ދެ ގައުމު އަޅުގަނޑު ދެކޭ ގޮތުން. އިނގޭތޯ؟ ކޮންމެ ރަށަކީ ރިސޯޓަކީ ތެޔޮ ވަޅެއް މިސާލަކަށް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި މުއްސަނދިކަން ރަނގަޅު ގޮތުގަ ބޭނުންކޮށްގެން ހަމަ ގަތަރުވެސް ކުރިއެރުވި ގޮތަށް އަޅުގަނޑުމެންނަށް ހަމަ ކުރިއެރިދާނެ. އެއީ އަޅުގަނޑުމެން ބޮޑަށް ނަގާ އޭގެ މިސާލަކީ، އިނގޭތޯ، ފިލާވަޅަކީ. ދެން މުއްސަންޖެއްކަމަކު އަދި އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މި އިސްލާމީ އަޚުވަތްތެރިކަން އޮންނަން. އިނގޭތޯ؟ އަދި އިސްލާމް ނޫނަސް އެންމެންނާ އެއްކޮށް ގުޅިގެން އުޅެން. އެހެންވީމަނުންތޯ ގަތަރުގެ މިސާލަކަށް މި ވަޑައިގަންނަވަނީ. އެ ސުލްހަ ގާއިމް ކުރުވުމުގަ. އިނގޭތޯ؟ އެ ވަކި ފަރާތަކަށް ނުޖެހި. އެހެންވީމަ ދެ ކުޑަ ގައުމެއްކަމަކު ވަރަށް ބޮޑެތި ކަންތައް ނޫންތޯ މި ކުރައްވަނީ އެބޭފުޅުން. އެހެންނޫންތޯ؟ ދެން އެބޭފުޅުންގެ މުއްސަނދިކަން ވަރަށް ރަނގަޅަށް ބޭނުން ކުރައްވާ. ދެން އަޅުގަނޑުމެންނަސް ވަރަށް ގިނަ އެހީތެރިކަން ދެއްވާ. އެބޭފުޅުން އަދި އެހެން ގައުމުތަކަސް ދެއްވާ. ހާލުގަ ޖެހިއްޖެ އެބޭފުޅުން ތިއްބަވާނެ. މީ ވަރަށް ރަނގަޅު މިސާލެއް. ގާޒާގަ ވެސް ބައްލަވާ އެ ދެއްވާ އެހީ. އަދި ރާއްޖެ ސުނާމީއާ ވެސް އެ ދެއްވާ އެހީ. މިހާރު އެޑިއުކޭޝަން ސެކްރެޓަރީ ޑޮކްޓަރ ހާލާ ވިދާޅުވި ހަމަ އެޑިއުކޭޝަން ސްކޮލަޝިޕް ދެއްވުމާ، އަދި ލާމަތޮޅު ސްކޫލް އެޅުމާ. އެހެންވީމަ ފައިސާ ލިބުނަކަސް އެ ޖެހޭނެ އެހީތެރިކަން ބަހައްޓަން. އެހެންވީމަ ކުޑަ ގައުމެއްކަމަކު އެ އެންމެނަށް ފައިދާ ކުރަންޏާ އެ ބޮޑުވީ ނޫންތޯ؟ އެހެންނޫންތޯ؟ ކުރުކޮށް ޖަވާބު ރަނގަޅުތޯ؟ އަދި ދެން އަޅުމެންނަށް މި ރާއްޖެއާ ގަތަރާ ދެމެދު މި ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ކުރީގެ އަމީރުގެ ދައުރުގަ ވަރަށް މުހިއްމު މަސައްކަތެއް ކުރެއްވި މަންޒަރު އަޅުމެންނަށް މި 2005 ވަނަ އަހަރު މަނިކުފާނުގެ ދައުރުގެ ތެރޭގަ މި ވަޑައިގަތުމުން ހަމަ އެނގިގެން އެބަދޭ ހަމަ ވަރަށް ގާތް ގުޅުމެއް ދެ ޤައުމުގެ ދެމެދުގަ އެބަ އޮތްކަން. ދެން ހަމަ އެއާއެކީގަ މި ތި ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ރާއްޖެއަށް ފަދަ އަދި އެހެން ގައުމުތަކަށް ވެސް އެހީތެރިކަން ބޭނުންފުޅުވާ ކޮންމެ ދަނޑިވަޅެއްގަ ހަމަ އެމަނިކުފާނު ހުންނެވިކަން ނުވަތަ ގަތަރުން އެހީތެރިކަން ފޯރުކޮށްދެވިފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ގުޅުންތައް ބައިނަލްއަޤްވާމީ މައިދާނުގަޔާ އަދި ހަމައެކީ އެހެން ގައުމުތަކާ އަދި ރާއްޖެއާ މި ގާއިމް ކުރެއްވުމުގަ އެ ބޭފުޅާ ގެންގުޅެއްވި މި ތަސައްވުރާ އަދި ވިސްނުންފުޅު ގެންގުޅުއްވި ގޮތާ މިކަންކަމުން އަސްލު ނުވަތަ އެ ބޭފުޅާގެ ދައުރު ކިހިނެއްތޯ ސިފަކުރައްވާނީ މި ގުޅުންތައް ބަދަހި ކުރެއްވުމުގަ؟ އެބޭފުޅާގެ ދައުރު އަޅުގަނޑުމެން ސިފަކުރަން ބޭނުންވަނީ ހަމަ ވަރަށް ވަރަށް މޮޅު ލީޑަރެއްގެ ގޮތުގަ އިނގޭތޯ. ދެން ގަތަރުގެ މޮޑަނައިޒޭޝަންއާ ކަންތައްތައް ވެސް އެދިޔައީ ހަމަ ކުރީގެ އަމީރްގެ ބެއްލެވުމުގެ ދަށުން. އެބޭފުޅާއަކީ ގަތަރުގެ މި މޮޑަން ގަތަރުގެ އާކިޓެކްޓް ހަމަ އިނގޭތޯ. އެހެންވީމަ އަނެއް ދެން ދެންމެގަ އެމްބެސެޑަރ ޑޮކްޓަރ ޝިހާމް އެ ފާހަގަކުރެއްވިހެން ރިސޯސަސް އަދި ހުއްޓަކަސް، ފުދުންތެރި ބަޔަކަށް ވިޔަކަސް އެ ބޭނުންކުރާ ގޮތް އެއީ އަސްލު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މިސާލުތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދާ ކަންތައްތައް. އޭގެ ތެރޭގަ ހަމަ އެހެން ގައުމުތަކަށް އެ ދެއްވާ އެހީއާ މެދުއިރުމަތީ ގައުމުތަކަށް އެކީގަ ބަހައްޓަވާ ގާތް ގުޅުމާ އަދި އަމްދުން ފަލަސްތީންގެ މި ހާލުގަ ޖެހިފައިވާ ރައްޔިތުންނަށް ގަތަރުގެ ފަރާތުން އެ ލިބޭ އެހީތެރިކަމާ ފަލަސްތީންގެ މިނިވަންކަމާ ކުރާ މަސައްކަތުގަ، މިނިވަން ގައުމަކަށް ފަލަސްތީން ވުމަށް ކުރާ މަސައްކަތުގަ ގަތަރުން އެ ބަހައްޓާ، ގަތަރުން އެ ދޭ ސަމާލުކަމާ އެ ކަންތައްތަކީ އަޅުގަނޑުމެން ވަރަށް ފާހަގަކުރާ ކަންތައްތައް. ހަމަ އެގޮތަށް ހަމަ ތި ވިދާޅުވިހެން ދެންމެ ވިދާޅުވިހެން 2005 ވަނަ އަހަރު ފުރަމާނަ ދަތުރުފުޅެއްގަ މިކޮޅަށް ވަޑައިގެންނެވި ހަމަ ވަރަށް ކުރު ދަތުރުފުޅެއް. އެހެންނަމަވެސް ހަމަ އޭރުގެ ރައީސް މައުމޫން އިސްތިޤްބާލް ކުރައްވާ، ރަސްމީ ފަރިއްކޮޅެއް އަރުވާ ވަރަށް ގާތްކޮށް އެބޭފުޅުންގެ ކަންތައްތައް ގެންދަވާފަނީ. ދެން އެ ދަތުރުފުޅަށް ފަހުވެސް އަޅުގަނޑުމެންނަށް މިއޮތީ ކުރިއަށް އެއް ހަރުފަތް ކުރިއަށް އަސްލު ޖެހިލާފަ. އެހެން އޮއްވަ ދެން އަނެއްކާވެސް މި އަޅުގަނޑުމެންނަށް މިހާރު އެންމެ މުހިއްމު ކަމަކަށް ވެގެން މިދަނީ ގަތަރުގަ ދޯހާގަ އަޅުގަނޑުމެންގެ އެމްބަސީއެއް ގާއިމްވެގެން ދިޔުން. ދާދި ފަހުން ސަފީރު އާދަމް ޝަރީފް ވަނީ ގަތަރަށް ވަޑައިގެންފަ، ދަތުރުފުޅު ކުރައްވާފަ. ދެން އަނެއްކާވެސް ތިކުރެއްވި ސުވާލުގަ ތި ވިދާޅުވި ކުރީގެ އަމީރްގެ މަސައްކަތްޕުޅުން އަޅުގަނޑުމެންނަށް ލިބޭނީ ކޮން ފިލާވަޅުތަކެއް ހެދެއްތޯ؟ އަޅުގަނޑުމެންނަށް އޭގެން ލިބޭ ފިލާވަޅުތަކަކީ ދެންމެގަ ޑޮކްޓަރ ޝިހާމް ވެސް ވިދާޅުވިހެން ހަމަ އެބޭފުޅުން އެހެން މީހުންނާ ދޭތެރޭ ބަހައްޓަވާ ރަޙްމަތްތެރިކަމުގެ ގުޅުމާ، އެހެން މީހުންނަށް އެ ދެއްވާ އިޙްތިރާމް. އެއީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެއީ އަޅުގަނޑުމެން މިސާލު ނަގަންވީ ކަމެއް. ހަމަ ދިވެހިންނަކީ ވެސް ވަރަށް އަޚުވަންތަ ބައެއް، ވަރަށް މެހްމާންދާރީ އަދާކުރާ ބައެއް. އެހެންމަ އެގޮތުން އަޅުގަނޑުމެންނާ ގަތަރާ މި އޮންނަނީ ވަރަށް އެއްކަހަލަ ސިފަތަކެއް އެބަހުރި. ދެން އަޅުގަނޑުމެންގެ ރިސޯސަސް އަށްވުރެ މާ ރަނގަޅު ރިސޯސަސް އެބޭފުޅުންގެ އެބަހުރި. އެހެންވީމަ، މިސާލަކަށް އެލްއެންޖީ ގެ ސަބަބުން އެބޭފުޅުން މިހާރު ގަތަރަކީ އައިއެމްއެފް ބުނާ ގޮތުގަ އެންމެ ކުރިއަރާފައިވާ ޖީޑީޕީ އެންމެ މަތީކޮށް ހުންނަ އޮތް ގައުމު. އެހެންވީމަ، ވަރަށް ބޮޑަށް ކުރިއަރާފައި އޮތީ. ދެން އަޅުގަނޑުމެން ބަލަންވީ، ހަމަ އަޅުގަނޑުމެންގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން، އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުކުރާށާ، އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ދެވޭ ޚިދްމަތްތައް އިތުރުކުރަން. ގަތަރުގެ އަމީރު، ކުރީގެ އަމީރު ކުރެއްވި އެންމެ މުހިއްމު އެއްކަމަކީ، އެތަނުގެ ހެލްތް ސެކްޓަރ ރަނގަޅު ފެންވަރަކަށް ގެނައުމާ، ގަތަރުގެ ރައްޔިތުންނަށް ދެވޭ ޚިދްމަތްތައް ރަނގަޅުކުރުން، ތައުލީމް ވެސް، ސިއްހަތުގެ ދާއިރާ ވެސް، މި ހުރިހާ ކަމަކުން އަޅުގަނޑުމެން އެބަޖެހޭ ފިލާވަޅު ނަގަން. ޑޮކްޓަރ، ސެކްރެޓަރީ ޑޮކްޓަރ ހާލާ ވިދާޅުވި އިނގޭތޯ، ކުރީގެ އަމީރުގެ އެ ވިޝަން، މިހާރު 2030 ވިޝަން، އޭގެ ދަށުން ވަރަށް ރަނގަޅު ވިޝަނެއް އޮވެގެން ކުރިޔަށް ގެންދަވަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންނާ ގަތަރާ އޮންނަ ގާތްކަމުގެ ތެރޭގަ ޑޮކްޓަރ ހާލާ އޭރު ހުންނެވީ، ރައީސް ޝަފީޤް ދައްތަ ހުންނެވީ. ދެން އަޅުގަނޑު އޭރު ފޮރިން މިނިސްޓްރީ އުޅޭއިރު، ޖެޓެއްގަ ވަޑައިގަތީ އަމީރު ހުރިހާ މިނިސްޓަރުންނާ ވިޔަފާރިވެރިންނާ ގޮވައިގެން ވަޑައި މިނިސްޓްރީގަ ވިދާޅުވަނީ ކޮންކަމެއްތޯ ތިބޭފުޅުން ބޭނުންފުޅުވަނީ. ކޮންމެ ކަމެއް ކޮށްދެއްވާ ގޮތަށް. އެހެން އެހާ ގާތްކޮށް އޮތީ، އެހާ އެހީތެރިކަން ދެމުން ތައްޔާރަށް ތިއްބެވީ. ދެން އޭގެ ހަމަ އެ ޑިޕްލޮމެޓިކް ގުޅުމުގެ ތެރެއިން ރީތިކޮށް ކަންތައް ވެގެން ދިޔައީ. އިނގޭތޯ؟ އެހެން އެ މިސާލު ފުރަތަމަ if we can come together, we can work together. If we can work together, we succeed together. އެހެންނޫންތޯ މި މޮޓޯއަކީ؟ އެހެންވީމަ އެބޭފުޅާ އެ ގެންގުޅުއްވި އެ ވިޝަން ވަރަށް ސާފުކޮށް އޮތީ. ދެން ޑޮކްޓަރ، ސެކްރެޓަރީ ޑޮކްޓަރ ހާލާ ވިދާޅުވިހެން އެޑިއުކޭޝަން އެންޑް ހެލްތް އެއްޗެހި ކުރިއެރުވީމަ މީހުން ތަރައްގީ ވާނެތޯ؟ ރައްޔިތުންނަށް އޭގެ މަންފާ ލިބޭ ގޮތަކަށް. މިހާރު ޖީޑީޕީ ޕަރ ކެޕިޓާ 213 ބިލިއަން އިނގޭތޯ މިސާލަކަށް. Very high, the highest in the world. އޭގެ ބެނިފިޓް އެބަ ރައްޔިތުންނަށް ލިބޭ. އަޅުގަނޑުމެންގެ ޖީޑީޕީ 15,000 މިސާލަކަށް. އޭގެ ބެނިފިޓް ރައްޔިތުންނަށް ލިބުނީމަ އަޅުގަނޑު ކުރިއަރާނެ. އޭރުން އެހީތެރިކަން ވެސް ދެވޭނެ. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ދެ ކުޑަ ގައުމެއް ކަމަކު ވަރަށް ޕަރ ކެޕިޓާ ރަނގަޅު. މި އޭޝިއާ ރީޖަންގަ ވެސް އަޅުގަނޑުމެން ޕަރ ކެޕިޓާ މަތީގަ އޮތީ. މިސާލަކަށް ދަން. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ދެ ގައުމަކީ ވަރަށް އެއްކަހަލަ ދެ ގައުމު. އަޅުގަނޑުމެން އެ އަމީރުގެ މިސާލު ނަގައިގެން އަޅުގަނޑުމެން ހަމަ އެގޮތަށް އިންޝާﷲ އުޅެވޭނެ. އަނެއް ޑޮކްޓަރ މުއިއްޒު އަޅުގަނޑުމެންގެ ރައީސް އެ ޚިޔާލުތައް ގެންގުޅުއްވާ ހަމަ ވިޝަންތައް ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑުމެންގެ ފޮރިން މިނިސްޓަރ ޑޮކްޓަރ އިބްތިސާމް ވެސް އެ އުޅުއްވަނީ ހަމަ އެ ވިޝަންގެ ތެރޭގަ އިނގޭތޯ. އަޅުގަނޑު އިންޝާﷲ ކުރިއަށް ދާނެ. އެހެންނޫންތޯ ސެކްރެޓަރީ ޑޮކްޓަރ ހާލާ؟ ދެން ރާއްޖެއާ މި ޤަތަރާ ދެމެދުގެ ގުޅުން ރަމްޒުކޮށްދޭ އެއްކަމެއް ހަމަ ދާދި ފަހުން މި ދެ ޤައުމުގެ މެދުގަ މި ގުޅުން ހަމަ ބޮޑަށް ރަމްޒުކޮށްދޭ ކަމެއް މި ސަފީރު ވަޑައިގަތުމާ އަދި ރާއްޖެއިން އެމްބެސެޑަރ ކަނޑައެޅުމާ އެކޮޅުގަ އަޅުމެންގެ މި އެމްބެސެޑަރ ހުންނެވުން އެއީކީ. އެހެންކަމަށް ވުމާއެކީގަ ރާއްޖެއާ ޤަތަރާ ދެމެދު މިއަދު މިއޮތް ގުޅުން އަޅުމެންގެ ކުރިމަގު ބައްޓަން ކުރުމުގަ ކިހާ މުހިއްމު ދައުރެއް އަދާކުރައްވާފާނެ ކަމަށް ރާއްޖެ ގަބޫލު ކުރެވޭތޯ؟ އާދެ، މި ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ އަނެއް ޑިޕްލޮމެޓިކް ގުޅުން ގާއިމްވިތާ މި 42 އަހަރު ވީ ފަހުން ދެން މި އެންމެ މުހިއްމު އެއްކަމަކަށް މިވީ އަސްލު އެމްބަސީ ހުޅުވުމުން. ދެން އަޅުގަނޑުމެންގެ ސަފީރެއް ދޯހާގަ ގާއިމްވެ ހުންނެވުން. ދެން އަދި މާ ގިނަ ދުވަހެއް ނުވެ މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް އެމްބަސީ ހުޅުވުނީ. އެހެންނަމަވެސް މީ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. މިގޮތަށް މި އަޅުގަނޑުމެންގެ ޚާރިޖީ ގުޅުން މަތީ ހަރުފަތްތަކުން ދާއިރުގަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ ވަރަށް ގިނަ ފައިދާތަކެއް ކުރާނެހެން. އެއީ އަޅުގަނޑުމެންނަށް އަނެއް ދޯހާގަ ސަފީރަކު ހުންނަވައިގެން ވަރަށް ގަތަރުގެ ހުރިހާ މުހިއްމު ބޭފުޅުންނާ ބައްދަލު ކުރެއްވޭނެ. އެކި އެކި ސެކްޓަރތަކުން ބައްދަލު ކުރެއްވޭނެ. ބައްދަލު ކުރައްވާ، ވާހަކަފުޅު ދައްކަވާ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ހޯއްދެވޭނެ. އެހެންވީމަ އެއީ ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ދެން އޭގެ އިތުރުން އަދި ގަތަރަކީ، ދޯހާޔަކީ ބައިނަލްއަގްވާމީ ކޮންފަރެންސްތައް ވެސް ބާއްވަމުންދާ ތަނެއް. އެހެންވީމަ، އަނެއް އޭގެ ގޮތުން އަސްލުގަ އަޅުގަނޑުމެންގެ ވައިސް ޕްރެޒިޑެންޓް ވެސް ވަޑައިގެންފި ދާދި ފަހުން އަސްލު ގަތަރު ދޯހާޔަށް ކޮންފަރެންސަކަށް. ހަމަ އެހެންމެ ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެސް ވަޑައިގެންނެވި އެއީ އޯއައިސީގެ ސްޕެޝަލް އެކްސްޓްރާއޯޑިނަރީ މީޓިން. އެކްސްޓްރާއޯޑިނަރީ މީޓިން. އެމަޖެންސީ މީޓިންއަކަށް. އެހެންމަ އެ ގޮތުން ވެސް ދެން އަނެއް އެއީ ހަމަ އެކަ މިހާރު މި ނިއުޔޯކް ޖެނީވާ ނަގާފަ ދޯހާޔަކީ ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ ހަމަ ވަރަށް ބޮޑަށް ބަލައިގަންނާނެ ހަމަ މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވޭނެ ތަނެއްކަން. އެހެން އެކަހަލަ ތަނެއްގަ އަޅުގަނޑުމެންގެ އެމްބަސީ ހުޅުވާ އެމްބެސެޑަރެއް ހުންނެވީމަ އަޅުގަނޑުމެންނަށް އޭގެން ލިބޭނެ ފައިދާތައް ވަރަށް ގިނަވާނެ. ދެން ރާއްޖޭގަ މި ކުރީގެ އަމީރުގެ ދައުރުގެ ތެރޭގަ، މާފުކުރައްވާ، ޤަތަރުގެ ކުރީގެ އަމީރުގެ ދައުރުގެ ތެރޭގަ އެކުލަވާލި ތާރީހީ އެއްބަސްވުންތަކާ އަދި މި ދެއްވި އެހީތަކުގެ ތެރޭގަ މި ދެން ދެ ޤައުމުގަވެސް މި އެންމެ މުހިއްމު ކަމަކީ އިސްލާމީ އެއްބައިވަންތަކަން ދެ ޤައުމުގެ ދެމެދުގަ އޮތުން ދެއްތޯ. އެހެންވީމަ މި ނަމޫނާ ގުޅުން ދަމަހައްޓާ އިތުރަށް ކުރިއަށް ގެންދިއުމަށް ރާއްޖޭން އިސްކަން ދޭނީ ކޮން ގޮތަކަށްތޯ؟ އާދެ، މިހާރު ބައިލެޓްރަލްއާ އަދި މަލްޓިލެޓްރަލްގެ މި ހަރުފަތްތަކުގެ ތެރެއިން އޯއައިސީއާ، ޔޫއެންއާ އަޅުގަނޑުމެން ވަރަށް އެކުވެރި ގާތް ގުޅުމެއް އެންނަން ސެކްރެޓަރީ ޑޮކްޓަރ ހާލާ. އެހެންވީމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންތައް ކުރެވިދާނެ. މިސާލަކަށް ދެންމެވެސް ސެކްރެޓަރީ ޑޮކްޓަރ ހާލާ ވިދާޅުވިހެން މި ދޯހާއަކީ ވަރަށް ބޮޑު ހަބެއް ފައިނޭންޝަލީ ވެސް އަދި އިންޓަރނޭޝަނަލް ކޮންފަރެންސްތައް ވެސް. ދެން އަޅުގަނޑުމެން އެމްބަސީ އެތާ ހުރީމަ ވާނެ ގޮތަކީ ސްޕީޑް އަވަސްވާނެ ނޫންތޯ؟ ކައިރިވާނެ ނޫންތޯ؟ އެހެންވީމަ ވާނެ ގޮތަކީ އޭގެ ސަބަބުން ވަރަށް ގިނަ ކަންތައްތައް ކުރިއަރާނެ. އިނގޭތޯ؟ އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންތަ؟ އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން ބޭނުމީ، އަނެއް ދެންމެ ވިދާޅުވިހެން ދޯހާއަކީ ހަމަ ބައިނަލްއަގްވާމީ އެކި ކޮންފަރެންސްތައް ބާއްވާ ތަނެއްކަމަށް ފާހަގަކޮށްލާފަ އަޅުގަނޑު ދަންނަވާނީ ކުރީގެ އަމީރުގެ ބެއްލެވުމުގެ ދަށުން ފެށުނު މުހިއްމު އެއްކަމެއް އެއީ ދޯހާ ފޯރަމްއަކީ. އިނގޭތޯ؟ އޭގަ މި ޑިޕްލޮމަސީ، ޑަޔަލޮގް، ޑައިވަރސިޓީ މި ކަންތައްތަކަށް ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވައިގެން މި ޑިޕްލޮމަސީގެ ރީތި އުސޫލުތައް ނަގަހައްޓަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި ކުރީގެ އަމީރު. އެހެންވީމަ، އެކަން ވެސް ފާހަގަކޮށް އަނެއްކާ އަނެއް ދޯހާއަށް އެ މަގްބޫލްކަން ލިބުނީ ވެސް ކުރީގެ އަމީރުގެ މަސައްކަތްޕުޅުން އަޅުގަނޑު ދަންނަވާނީ. އޭގެ ފަހުން ކޮންމެ އަހަރަކު ވެސް ދޯހާ ފޯރަމް ބާއްވަމުން ގެންދަވަނީ އެކި އެކި ގައުމުތަކުގެ އިސްވެރިން ވަޑައިގަންނަވާ ވަރަށް މުހިއްމު ބައްދަލުވުމެއް އެއީ ވެސް. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ހީވަނީ ކުރީގެ އަމީރުގެ ލީޑަޝިޕްގެ ދަށުން ފެށުނު މުހިއްމު އެއްކަމެއް. އެ ކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ވެސް އެ ބައްދަލުވުންތަކުގަ ހަމަ ދޯހާ ފޯރަމަށް ވަޑައިގެންނެވި އަޅުގަނޑުމެންގެ ކުރީގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެކަންކަމުގަ ބައިވެރިވެ ދޯހާގަ މި ކުރިއަށްދާ އެކި އެކި ބައިނަލްއަގްވާމީ ކޮންފަރެންސްތަކަށް ބައިވެރިވެ އެކަމުގަ މަޝްވަރާތައް ކުރެވޭ އިރުގަ އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ވެސް އަދި ވަރަށް ގިނަ އޮޕޮޗުނިޓީސް ލިބޭނެ އަޅުގަނޑުމެންނަށް އިތުރަށް އަޅުގަނޑުމެން ޚާރިޖީ ދާއިރާ ކުރިއަށް ދާނެ މަގުތައް ކޮށިގެން ދާނެ. ދެން ރާއްޖެ މި ވެފަ ވަނީ ބައިނަލްއަޤްވާމީ މައިދާނުގަ ބައެއް ކަންކަމުގަ ވަރަށް އަޑު ހަރު ގައުމަކަށް. ދެން ހަމަ އެއާއެކީގަ އަޅުމެންނަށް ފެނޭ އިސްލާމީ ދުނިޔޭގަ ވެސް ޤަތަރު ވެފަ މި ވަނީ ހަމަ މިފަދަ ގައުމަކަށް. ކުޑައެއްކަމަކު އަދި މި އިސްލާމީ ދުނިޔޭގަ ވެސް އަދި ބައިނަލްއަޤްވާމީ އެކި އެކި ޕްލެޓްފޯމްތަކުގަ ޤަތަރުގެ އަޑު ވެސް ވަރަށް ގަދަ. ހަމަ އެގޮތަށް ރާއްޖެ ކުޑަކަމުގަ ވެސް ރާއްޖެ ވެސް އަދާކުރާ ދައުރު ވަރަށް މުހިއްމު. އެހެންކަމުން ގުޅިގެން ދެ ޤައުމު އެއް މި ކުރެވޭ މަސައްކަތްތަކުގަ ކިހާ ވަރެއްގެ ކުރިއެރުންތަކެއް ލިބިދާނެ ކަމަށް ގަބޫލުފުޅު ކުރެވޭތޯ؟ އަދި ހާއްސަކޮށް ފާހަގަކުރައްވައިފި މިހާރު އެމްބަސީ ޤާއިމްވެގެން ދިއުމާއެކީ އިތުރަށް ގުޅިގެން މަސައްކަތް ކުރުމުގެ ފުރުސަތު އެބަ ފަހިވެގެން ދާކަމަށް. އެހެންކަމަށް ވުމާއެކީ ބައިނަލްއަޤްވާމީ މައިދާނުގަ ދެގައުމުގެ ގުޅުން ދެން ކުރިއަށް އޮތް ތަނުގަ ކިހިނެއް ފެނިގެން ދާނެ ކަމަށް ގަބޫލުފުޅު ކުރެވޭތޯ ހުލާ؟ އާދެ، އަޅުގަނޑު ގަބޫލު ކުރެވެނީ ބައިނަލްއަޤްވާމީ މައިދާނުގަވެސް އަޅުގަނޑު މިހާރުވެސް ވަރަށް ބޮޑަށް ގުޅިގެން މަސައްކަތް ކުރަނީ. އެއީ ނިއުޔޯކްގަ ޔޫއެންޖީއޭގެ މަޝްވަރާތަކުގަ ވިޔަކަސް އަދި ޔޫއެންއެޗްއާރްސީ ޖެނީވާގެ ޑިސްކަޝަންތަކުގަވެސް ހަމަ ވަރަށް ގުޅިގެން ގަތަރާ އެކުގަ ވަރަށް މަސައްކަތް ކުރެވޭ. އެހެންވީމަ އަނެއްކާ އަޅުގަނޑުމެން އެއްވެސް ޔޫއެންގެ ސީޓަކަށް، ކަމެއްގެ ސީޓަކަށް ކުރިމަތިލައިފިއްޔާ ވެސް ގަތަރުން އެ ސަޕޯޓް ވެސް ލިބޭ، ތާއީދު ލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް މި އަބަދުވެސް ގަބޫލު ކުރަނީ މި ރެސިޕްރޮސިޓީ ނޫނީ އެއްގައުމުން އެ ދޭ އިޙްތިރާމެއް އަނެއް ގައުމުން ބަލައިގަނެ ހަމަ އެ އިޙްތިރާމް އެއް ގައުމަކަށް އަނެއް ގައުމަށް ރައްދުކުރުމަކީ ޑިޕްލޮމަސީގެ އެންމެ ރީތި އެއް އާދަ. އެގޮތަށް އަޅުގަނޑުމެން ގަތަރާއެކީ މި އޮންނަ ގުޅުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެން ވެސް ގަތަރުގެ ކަންކަމުގަ އަޅުގަނޑުމެން ތާއީދު ދެން ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ. ހަމަ އެހެން ގަތަރުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ތާއީދު ލިބެމުން ދަނީ. އަޅުގަނޑުމެންނަށް ވެސް އެ އިޙްތިރާމް ވެސް ހަމަ ގަތަރުގެ ފަރާތުން ލިބެމުން ދަނީ. އަޅުގަނޑު ފާހަގަކޮށްލާނެ ނުކުތާއެއް އިނގޭތޯ އެއީ މިހާރު މި ބައްލަވާ މިހާރުގެ ހާލަތު މި ހޮރްމޫޒް މަންދަބު މައްސަލާގަ އީރާން ހަނގުރާމައިގަ ދެއްތޯ. ބައްލަވާ ގަތަރު ކުޅުއްވާ ރޯލް ދެއްތޯ އެ މީޑިއޭޓަރ. އެއީ ކުރީގެ އަމީރުމެން އެ ގެންގުޅުއްވާ ހަރުދަނާ އުސޫލު ދަށުން މީޑިއޭޓަރކަން ކުރެވޭނެ އިނގޭތޯ. ރާއްޖެވެސް މި ނަމޫނާ މިސާލެއް. ދެން މި ވިދާޅުވި ރާއްޖެވެސް ވަރަށް އަޑުހަރު ބައެކޭ މި. އަޅުގަނޑު ހަނދާން އެބަހުރި މި ސާކް ސަމިޓު އިނގިރޭސި އިނގޭތޯ. އިންޑިއާ ޕާކިސްތާން މި އޮންނަ ހޫނުކަން. ރާއްޖެއަށް ހަމަ އެ ދެގައުމުގެ ބޮޑުވަޒީރު ވަޑައިގަންނަވައިގެން ކުރުނބާގަ އެބަ ސުލްހަ ކުރައްވާ. އެހެންވީމަ ރާއްޖޭގެ މި މީޑިއޭޝަން ބައި ވަރަށް ރަނގަޅު. އެއީ ހަމަ މިތާނގެ ވެރިންގެ ރަނގަޅު ސިފަތައް މިހާރު އައިސް ހުރީ. ހަމަ ގަތަރުގެ ވެސް އަމީރުގެ އެ ގެންގުޅުއްވާ ހަރުދަނާ އުސޫލުތައް ހުރީ. އެހެންވީމަ ދެގައުމު ކުޑައެއްކަމަކު ބައްލަވާ ހާދަ ބޮޑެތި ރޯލްތަކެއް މި އަދާކުރަނީ. އެހެންނޫންތޯ؟ އެހެންވީމަ ދެގައުމު އަދި ގުޅިގެން ކިހާ ކަމެއްތޯ މި ކުރެވެނީ. އެހެންނޫންތޯ؟ ދެން އެ ކިޔަންވެއްޖާ މިރޭ ނުނިމޭނެ. އެހެންނޫންތޯ؟ ފިއުޗަ ކޯޕަރޭޝަން. އާދެ، ދެން އަޅުމެންނަށް މި ގަތަރު ފާހަގަ ކުރެވެނީ ރާއްޖޭގަ އިންވެސްޓް ކުރުމުގަ ވެސް ވަރަށް މުހިއްމު ގައުމެއް. ރާއްޖެ ބަލާއިރު މި ރިޕޯޓް ވެސް އަޅުމެންނަށް ފާހަގަ ކުރެވިގެން ދިޔަ ދެ ދާއިރާ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަނީނަމަ ބްރިޓިޝް މި މާފުކުރައްވާ ގަތަރ އެއާވޭސް. ގަތަރ އެއާވޭސްގެ ދަތުރުތައް ރާއްޖެ ފެށިގެން ދިޔުމާ އަދި ހަމައެކީގަ އެންމެ ފުރަތަމަ ޚިދުމަތް ފެށިއިރު ވަތަނިއްޔާގެ ނަމުގަ މިހާރު އުރީދޫގެ ނަމުގަ މި ވަރަށް މުހިއްމު ދައުރެއް މި ދެ ކުންފުނި ވެސް އެބަ އަދާކުރޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ރާއްޖޭގެ އިޤްތިޞާދުގަ ވެސް ވަރަށް މުހިއްމު ދައުރެއް މި ގަތަރުގެ މި ކުންފުނިތަކާ އަދި މި އަދާކުރަނީ. އެހެންކަމަށް ވުމާއެކީގަ ރާއްޖެއަށް ކިހާ މުހިއްމުތޯ، ރާއްޖޭގެ ތަރައްގީގެ ކިހާ މުހިއްމު ބައިވެރިއެއްކަމަށް އަޅުމެންނަށް ދެނެވިދާނެތޯ ގަތަރަކީ؟ ގަތަރަކީ އަޅުގަނޑުމެންގެ ތަރައްގީގެ ވަރަށް މުހިއްމު ބައިވެރިއެއް. އެހެން މި ދެންނެވީ ގަތަރ އެއާވޭސްގެ ވާހަކަ ދެންމެ ތި ފާހަގަކުރެއްވި ގަތަރ އެއާވޭސްގެ 28 ފްލައިޓް އެބަ އާދެ ހަފްތާއަކު އިނގޭތޯ މި ކްރައިސިސް އައުމުގެ ކުރިން. ދެން މިހާރު ތަންކޮޅެއް މަދުވެފަ. އެހެންނަމަވެސް ގަތަރ އެއާވޭސްގަ އަޅުގަނޑުމެންގެ މި ޓޫރިޒަމް، މި އަންނަ އަޅުގަނޑުމެންގެ ޓޫރިޒަމް ސެކްޓަރއަށް އެންމެ ފައިދާ ކުރާނީ ގަތަރ އެއާވޭސް ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ. އެހާ ގިނަ ޔޫރަޕިއަން ޓޫރިސްޓް ވެސް މި އަންނަނީ ގަތަރ މެދުވެރިކޮށް ނޫނީ ޑުބާއި. ދެން ކަމަށް ގަތަރ ހަމަ ގަތަރ އެއާވޭސްއަކީ އެހާ ފްރީކުއެންޓްކޮށް އަންނަ ފްލައިޓެއް ވީމަ ފާހަގަކޮށްލަން ބޭނުން. އެހެންމަ އަޅުގަނޑުމެންނަށް މި ލިބޭ ފޮރިން އެކްސްޗޭންޖް އާނިންގްސްގެ މުހިއްމު ބައެއް އެއީ ގަތަރ އެއާވޭސްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ފަހިވެގެންދާ ކަންކަމޭ ވެސް އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ. ދެން ހަމަ އެއާ އެކީގަ އަނެއް އަޅުގަނޑުމެންގެ އެކްސްޕޯޓްސްއަށް ބަލާލާއިރު އަޅުގަނޑުމެންގެ މައިގަނޑު އެކްސްޕޯޓަކީ ފިޝް ދެއްތޯ. މަސްވެރިކަމުގެ ބައެއްވީމަ ހަމަ އަނެއް އެކި ވަރުވަރަށް ޕްރޮސެސްކޮށްފަ ހުންނަ މަސް މި އެކްސްޕޯޓް ކުރެވޭ ގަތަރަށް އިނގޭތޯ. އެހެންވީމަ މަސްވެރިކަމުގެ ދާއިރާއަށް، ޓޫރިޒަމްގެ ދާއިރާއަށް އެބަ އަޅުގަނޑުމެންނަށް ފެނޭ ގަތަރުގެ ގުޅުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ފައިދާވަމުން ދާތަން. އެހެންވީމަ އިޤްތިޞާދީ ފުދުންތެރިކަމަށް ވިސްނާއިރުގަ އަޅުގަނޑަށް ހީވަނީ ގަތަރަކީ ވަރަށް މުހިއްމު ބައިވެރިހެން ރާއްޖެއަށް. އަދި އަޅުގަނޑު އަދިވެސް އެބަހުރި ސުވާލުތަކެއް އެހެންނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެމުންދަނީ ގަތަރުގެ ކުރީގެ އަމީރު އަވަހާރަވުމާ ގުޅިގެން އެކަމުގެ މި އެކަމާ ގުޅޭ އަދި ރާއްޖެއާއި ގަތަރާ ދެމެދު މި ގުޅުން ރަމްޒުކޮށްދޭ އެކި ކަންކަމާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ހާއްސަ ކަވަރޭޖެއް. ކުރިއަށްވެސް ފާހަގަކޮށްލަން މުހިއްމު މައުލޫމާތުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. 2003 ވަނަ އަހަރު އެންމެ ޑޮކްޓަރަކާ، އޮޕްޓޮމެޓްރިސްޓަކާ ހީވާގި ކަމާއެކު މަސައްކަތުގަ ހަރަކާތްތެރިވާނެ ކުޑަ ޓީމަކާއެކު ފެށި މި ދަތުރަކީ، ރާއްޖޭގަ ލޮލުގެ ފަރުވާ ފޯރުކޮށްދިނުމުގެ ދާއިރާއަށް އިންގިލާބީ ބަދަލުތަކެއް ގެނުވި ދަތުރެއް. ލޮލުގެ ފަރުވާ ދިނުމުގެ ދާއިރާއިން މި ގައުމުގެ އެންމެ ގިނަ ކަސްޓަމަރުން އިޚްތިޔާރުކުރާ އެންމެ މަގްބޫލް ނަމަކަށް އައިކެއާ މިހާރު ވަނީ ވެފަ. Eye care, see the world better. ROL Internet 50-50 ޕްރޮމޯޝަން. ކޮންމެ އާ ކަނެކްޝަނަކަށް ސެޓަޕް، ޑިޕޮސިޓް، ޑިވައިސް މުޅިން ހިލޭ. އަދި ފުރަތަމަ 3 މަހު ބިލުގެ 50% ވެސް ހިލޭ. އާ ކަނެކްޝަނަކަށް އެޕްލައި ކޮށްލައްވާ ޕްރޮމޯ ކޯޑް ROL5050 ޖައްސަވާ. 2003 ވަނަ އަހަރު އެންމެ ޑޮކްޓަރަކާ، އޮޕްޓޮމެޓްރިސްޓަކާ ހީވާގި ކަމާއެކު މަސައްކަތުގަ ހަރަކާތްތެރިވާނެ ކުޑަ ޓީމަކާއެކު ފެށި މި ދަތުރަކީ، ރާއްޖޭގަ ލޮލުގެ ފަރުވާ ފޯރުކޮށްދިނުމުގެ ދާއިރާއަށް އިންގިލާބީ ބަދަލުތަކެއް ގެނުވި ދަތުރެއް. ލޮލުގެ ފަރުވާ ދިނުމުގެ ދާއިރާއިން މި ގައުމުގެ އެންމެ ގިނަ ކަސްޓަމަރުން އިޚްތިޔާރުކުރާ އެންމެ މަގްބޫލް ނަމަކަށް އައިކެއާ މިހާރު ވަނީ ވެފަ. Eye care, see the world better. ޓީވީ ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެންދާ ހާއްސަ ލައިވް ކަވަރޭޖަކީ މި ޤަތަރުގެ ކުރީގެ އަމީރު އަވަހާރަވުމާ ގުޅިގެން އަޅުގަނޑުމެން ގެނެސްދޭ ހާއްސަ ކަވަރޭޖެއް. މި ކަވަރޭޖްގެ ތެރެއިން ރާއްޖެއާ ޤަތަރާ ދެމެދު މިއޮތް ޒަމާންވީ ގުޅުމާ އަދި ހަމައެކީގަ ކުރީގެ އަމީރު ހާއްސަކޮށް އެމަނިކުފާނުގެ ޒައާމަތުގަ ރާއްޖެއާ ދެމެދު މި ގާއިމް ކުރެވިގެން ދިޔަ ގުޅުމުގެ މައްޗަށް އަޅުގަނޑުމެން އަލިއަޅުވާލަމުން މި ގެންދަނީ. ޕްރޮގްރާމްގަ މިހާ ހިސާބުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ އެމަނިކުފާނުގެ މައްޗަށް ތައްޔާރުކޮށްފައިވާ ހާއްސަ ޕްރޮފައިލް ރިޕޯޓެއް. އާދެ، މި ޕްރޮފައިލް ރިޕޯޓް އަޅުގަނޑުމެން ހަމަ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނަން. ޤަތަރާ ރާއްޖެއާ ދެމެދު މިއޮތް ގުޅުމަށް ބަލާއިރު، ރާއްޖެއާ ދެމެދު ގުޅުން ގާއިމްކުރިތާ 42 އަހަރު މިވަނީ ވެގެން ގޮސްފަ. މި ގުޅުން ގާއިމްކުރެވުނު ފަހުން އަޅުގަނޑުމެންނަށް އެކި ގޮތްގޮތުން ރާއްޖެއަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ޤައުމެއްގެ ގޮތުގަ ޤަތަރު ފާހަގަވެފަ މިވަނީ. ހަމައެކީގަ ކުޑަ ޤައުމެއް ކުރިއަރައިގެން ގޮސް މިއަދު ދުނިޔޭގެ ވަރަށް މައްޗަށް ދަތުރު ކުރިއިރު، މީ ވަރަށް ގިނަ ޤައުމުތަކުން އެކަމުގަ ނަމޫނާ ނަގާނެ ކަމެއް. އަދި ހަމައެކީގަ މި އިސްލާމީ ޤައުމަކަށް ވެ، މި އިސްލާމީ މި އަޅުގަނޑުމެންނަށް މިއަދުގެ ދުނިޔޭގެ ހަގީގަތަށް ބަލާއިރު ފެނިގެން މިދަނީ ވަރަށް ބޮޑަށް މި ބާރުވެރިކަމުގެ ސަބަބުން އެބަ އާދެ ދުނިޔޭގެ ބާރުވެރިކަން ހޯދުމަށްޓަކާ ވަރަށް ގިނަ ފަރާތްތަކުން އެ ނުފޫޒުގެ ބޭނުން އެބަ ކުރޭ. އެހެންނަމަވެސް އިސްލާމީ ޤައުމެއްގެ ގޮތުގަ އޮވެމެ ޤަތަރުން ވަރަށް ތަފާތު ރޯލެއް އަދާކުރަމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން އެބަދޭ. މި އަޅުގަނޑުމެން ކުރިން ވެސް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ޑޮކްޓަރ ހާލާވެސް ފާހަގަކުރައްވާފައި ކުޑަ ޤައުމެއް ނަމަވެސް ހަމަ މެދުއިރުމަތީގެ މި ކަންތައްތަކުގަ ވަރަށް ވޯކަލް ޤައުމެއްގެ ގޮތުގަ މި ޤަތަރު ފާހަގަވެގެން މިދަނީ. ބޮޑެތި އެހެން ޤައުމުތަކުން ޤަތަރު މި ބަލައިގަންނަ ގޮތް ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ އާދެ، މި އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިހެން ޤަތަރަކީ ވަރަށް ފުންނާބު އުސް މީޑިއޭޓަރ އިނގޭތޯ. އެއީ ހަމަ ކުރީގެ އަމީރުގެ ލީޑަޝިޕްގެ ދަށުން ޤަތަރު ފެށި ކަމެއް. އެކަން ހަމަ މިހާރުވެސް، މިހާރުގެ އަމީރުވެސް އެ ކުރިއަށް ގެންދަވަނީ އިނގޭތޯ. ހަމަ މެދުއިރުމަތީގެ މައްސަލަތަކަކީ އަބަދު އަބަދު އަޅުގަނޑުމެންނަށް އެކަމާ ބެހޭ ގޮތުން ޚަބަރުތައް އިވި، މިހާރު އަނެއްކާ މި ދޭތެރެއިން މިދިޔަ ފެބްރުއަރީ 28ގަ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް ހިނގާދިޔަ، ހާދިސާތަކެއް ހިނގާދިޔަ ޤަތަރަށްވެސް، ޤަތަރުގަ ހުރި ބޭސްއަކަށްވެސް އެޓޭކްތައް އައިސް އެކަހަލަ ކަންތައްތަކެއް ހިނގާދިޔަ. އެހެންނަމަވެސް ޤަތަރަކީ ވަރަށް ސާދާ ޤައުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ހަމަ ޤަތަރު ހަމަ މެދު ނުކެނޑި އެ މީޑިއޭޓަރގެ ރޯލް އެ ކުރިއަށް ގެންދަނީ. ދެން ހަމަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލިހެން، ފަލަސްތީންގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ހިތްދަތިކަމާ، ފަލަސްތީންގެ ރައްޔިތުން އެ ކުރާ މުހިއްމު މަސައްކަތް، ފަލަސްތީނަށް މިނިވަންކަން ހޯދުމަށްޓަކާ އެ ކުރާ މަސައްކަތުގަ ދިމާވާ ގޮންޖެހުންތަކުގަ ޤަތަރުގެ ފަރާތުން އެހީތެރިކަން ހަމަ ލިބެމުންދަނީ. ހަމަ އެހެންމެ ދެން ކައިރި އެހެން ގައުމުތަކަށް، ލުބްނާން ގައުމުތަކަށް ވެސް އެކި ދިމަދިމާލުން އަންނަ ހަމަލާތަކުގަ ވެސް ގަތަރުން އަބަދުވެސް ބަލަނީ ސުލްހަ ގާއިމް ކުރެވޭތޯ. އެހެންމަ ސުލްހަ ގާއިމް ކުރުމުގެ ދައުރު ގަތަރު ފުރިހަމަ ކުރަނީ ހަމަ ވަރަށް، އެކަމަށް އަޅުގަނޑުމެން ތާއީދުކޮށް، ދިވެހިރާއްޖޭން ވެސް އެކަމަށް އަސްލު ވަރަށް ފަޚުރުވެރި ގަތަރުން އެ ކުރާ މަސައްކަތްތައް ރަނގަޅުވެފަ އެހާ ސާދާވީމަ. އިނގޭތޯ؟ އާދެ، ސެކްރެޓަރީ ޑޮކްޓަރ ހާލިދް ވިދާޅުވި ވަރަށް މުހިންމު ނުކުތާއެއް އިނގޭތޯ. އެ އެކުވެރިކަމުގެ ރޫހު އާލާކުރުން. އަޅުގަނޑުމެން ދެ ގައުމަކީ އޯއައިސީ ދެ މެމްބަރ ގައުމު އިނގޭތޯ. އެހެންމަ އަޅުގަނޑުމެން ވެސް މި އޮންނަނީ ގަތަރާ އެއްގޮތަށް މި promoting unity and solidarity among Muslim ummah. ދެން އަޅުގަނޑު ކުޑަކޮށް ފިލޮސޮފިކަލް ވާހަކަ ދަންނަވާލަން މިކަމު ތެރޭގަ. އެއީ ކެރެޓް އިނގޭތޯ. މިސާލަކަށް ބައެއް މުއްސަނދި ގައުމުތަކުން އިކޮނޮމިކް އެހީ ދީފަ، ދެން އެމީހުން ބޭނުން ކަމެއް އަޅުގަނޑުމެން ލައްވާ ކުރުވަނީ. މި އަނެއް ގައުމަކުން ބޮން އަޅާފަ، ހަލާކު ކޮށްލާފަ، ބިރުގަންނަވާލާފަ ބޭނުން ކަމެއް ކުރުވަނީ. މި ދެ އުސޫލުންތޯ މި އޮންނަނީ. އެހެން މިހާރު އަޅުގަނޑުމެން މުސްލިމުން އޯއައިސީގަ މެމްބަރުންނަށް ވާތީ ގަތަރު އަދި މޯލްޑިވްސް. ޔުނިޓީ އެންޑް ސޮލިޑާރިޓީ އަޅުގަނޑުމެން ސެކްރެޓަރީ ޑޮކްޓަރ ހާލިދް ވިދާޅުވިހެން އެގޮތަށް އެކުވެރިކަމާއެކުގަ އެއްބައިވަންތަކަމުގެ ތެރޭގަ އުޅުނީމަ މި ކުރިއަރައިގެން ދަނީ. އެހެންވީމަ ހުރިހާ ގައުމުތައް ބަލައިގަންނަނީ ކިތަންމެ ކުޑަޔަކަސް މި މީޑިއޭޓަރެއްގެ ސިފައިގަ ވެސް. އިނގޭތޯ؟ މީ ވަރަށް މުހިންމު ނުކުތާއެއް. އެހެންމަ އަޅުގަނޑުމެން ކައިރި ވަފާ އަސްލު ވަރަށް ގިނަ. އަޅުގަނޑުމެން ދެ ގައުމު ދެން ކީއްތޯ ކުރެވޭނީ؟ އެހެންނޫންތޯ؟ އަޅުގަނޑު އެބަ ކުޑަ ލިސްޓެއް ދަންނަވާލަންތޯ؟ އާދެ. މިސާލަކަށް އަޅުގަނޑުމެން ދެ ގައުމުގަ އެއްކޮށް ބައިލެޓަރަލް އިންވެސްޓްމަންޓް ޕްރޮމޯޓް ކުރެވިދާނެ އިނގޭތޯ؟ އޭގެ ތެރޭގަ ޕްރޮޓެކްޝަން އެގްރީމަންޓްތައް ހެއްދާނެ އެކެއް. ދޭއް، އަނެއްކާ މިހާރު ޑަބަލް ޓެކްސޭޝަން އެވޮއިޑް ކުރުމަށްޓަކާ އެގްރީމަންޓްތައް ހެއްދާނެ. އަދި އެއާ ސަރވިސަސް ކުރިއަރުވާ ޓޫރިޒަމް ޕްރޮމޯޓް ވެސް ކުރެވިދާނެ ދެ ގައުމު އެއްވެގެން. ވަރަށް ގިނަ ކަންތައް ޑޮކްޓަރ ހާލިދް ވިދާޅުވި އިނގޭތޯ. ދެން އަދި ކޯޕަރޭޝަން އިން އިސްލާމިކް ބޭންކިން އެންޑް ސުކޫކް އިޝުއަންސް މިސް ވަރަށް ގިނަ. އަދި ފައިނޭންޝަލް ކަންތައް އޮތީ ނޫންތޯ؟ އެހެންނޫންތޯ؟ ދެން އަނެއްކާ ކްލައިމެޓް އެޑަޕްޓޭޝަން. މިހާރު މިއުޅެނީ އަބަދުވެސް މި ކްލައިމެޓް ވަލްނަރަބިލިޓީ މި އުޅެނީ. އެހެންމަ ކްލައިމެޓް އެޑަޕްޓޭޝަން އެންޑް ރިނިއުވަބަލް އެނަޖީ ޕްރޮޖެކްޓްސް ދެ ގައުމު އެއްކޮށް ކުރެވިދާނެ. އަދި ބްލޫ އިކޮނޮމީ އެންޑް މެރައިން ކޮންސަވޭޝަން މިސް ކުރެވިދާނެ ކަމެއް. އެހެންމަ ޖޮއިންޓް ވޮކޭޝަނަލް އެޑިއުކޭޝަން އެންޑް ވޯކްފޯސް ޑިވެލޮޕްމަންޓް. ވަރަށް ގިނަ ކަންތައް އެބަހުރި ކުރެވެން. އިނގޭތޯ؟ ވަރަށް ރަނގަޅު މި ބިންގަލެއްގެ މަތީގަ ދެ ގައުމު މި، އެހެން މި ދެ ގައުމު އެއްވެއްޖެ ވަރަށް ގިނަ ކަންތައް ކުރެވިދާނެ. ކުރުކުރުނަމަވެސް އަޅުގަނޑު ދެންނެވީ އެހެންނޫންތޯ؟ ސީދާ ޕޮއިންޓަށް ނޫންތޯ؟ ވަރަށް ބައިވަރު ވާހަކަ ދެއްތޯ؟ އާދެ، އާދެ. އަޅުގަނޑު އަދި އެއްޗެއް އިތުރު ކޮށްލާނެ އިނގޭތޯ؟ މި އަޅުގަނޑުމެންނަށް ދާދި ފަހުން ގަތަރުގެ ފަރާތުން މުހިއްމު އެއް ވިޒިޓެއް އިނގޭތޯ؟ އެއީ ގަތަރުގެ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ފޮރިން އެފެއާޒް، ޔާ. ފޯ ފޮރިން އެފެއާޒް، ސުލްޠާން ބިން ސާދް ބިން ސުލްޠާން އަލް މުރައިހީ. ޔާ. ރާއްޖެ ވަޑައިގެންނެވި ނޮވެމްބަރު 6ކުން 8ކަށް ވަޑައިގެން ޚާރިޖީ ވުޒާރާއެކީގަ މަޝްވަރާ ކުރެއްވި އަދި އެހެން ބޭފުޅުންނާ ވެސް ބައްދަލު ކުރެއްވި. އެއީ އަޅުގަނޑުމެންނަށް މި އަނެއްކާވެސް ގަތަރާ އެކީގަ މި ކުރިއަށް ގެންދަން ބޭނުންވާ އެކި އެކި ކޯޕަރޭޝަންގެ މަސައްކަތްތައް ކުރުމަށް އެޅިގެން ދިޔަ މުހިއްމު ފިޔަވަޅެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް އުޖާލާ މުސްތަގްބަލެކޭ އަޅުގަނޑު ދަންނަވާނީ ގަތަރާ އެކީ ގުޅުން ބަދަހިކޮށްގެން. ހަމަ އެއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މި ސަރުކާރުގެ ވަރަށް ގިނަ ކެބިނެޓް މިނިސްޓަރުން ގަތަރަށް ވަނީ ވަޑައިގެންފަ، އެ ބޭފުޅުންގެ ދާއިރާތަކާ ގެ މަޝްވަރާތައް ކުރައްވަން ފައްޓަވާފަވަނީ. އެހެންވީމަ، ކުރިއަށް އޮތް ތާނގާ އަޅުގަނޑުމެންނަށް އެކި އެކި އެއްބަސްވުންތަކާ ހިސާބަށް ދެވި އަޅުގަނޑުމެންނަށް ފައިދާ ކުރާނެ އެކި މަސައްކަތްތައް ކުރެވިގެން ދާނެ. ދެން އެނގިވަޑައިގަންނަވާނެ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ޚާރިޖީ ސިޔާސަތުގަ އަބަދުވެސް ވިދާޅުވަނީ ރާއްޖެއަށް ފައިދާ ކުރަނިވި އިޤްތިޞާދީ ފުދުންތެރިކަން ހޯދޭނެ އަދި ތިމާވެއްޓަށް ލިބޭ ގެއްލުންތައް ހިމާޔަތްކޮށްދޭން ތައްޔާރަށް ތިބި ގައުމުތަކާ އެކީގަ މަޝްވަރާތައް ކުރިއަށް ގެންދަން. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ބަލައިގަންނާނެ ކަންތައްތަކެއް އަދި އަޅުގަނޑުމެން އެކަމުގަ ހަމަ އަބަދުވެސް ކުރިއަށް ގެންދާނެ މަޝްވަރާތަކެއް ކަމަށް އެގޮތަށް ފާހަގަކުރާ. ދެން ރިނިއުވަބަލް އެނަޖީގެ ދާއިރާއަކީ އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ޕްލެޖެއް އިނގޭތޯ 33% ރިނިއުވަބަލް އެނަޖީ މި 5 އަހަރު ނިމޭއިރު ހާސިލް ކުރެއްވުން. އެހެންވީމަ އެ ރިނިއުވަބަލް އެނަޖީގެ ދާއިރާގަ ގަތަރު ވަރަށް ކުރިއެރުންތައް ހޯދާފަވަނީ. އެހެންވީމަ އެ ދާއިރާއިން ވެސް އަޅުގަނޑުމެންނަށް ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ އަޅުގަނޑުމެން މި ޚާރިޖީ ގުޅުން ބަދަހިވެގެން ދާއިރުގަ. އަޅުގަނޑު ސެކްރެޓަރީ ޑޮކްޓަރ ވިދާޅުވި އިނގޭތޯ އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި ވިޝަންގެ ދަށުން އިނގޭތޯ ޑިޕްލޮމެޓިކް ރިލޭޝަންސް މިހާރު ވަރަށް ރަނގަޅު. ވިދާޅުވި ސްޓޭޓް މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ވަޑައިގެންނެވި އެހެންނޫންތޯ. ވަޑައިގެން އެހެންވީމަ ހުރިހާ ލެވެލެއްގެ އެބަހުރި އަޅުގަނޑުމެންނަށް ގުޅުން އުފެދިފަ. ހެޑް އޮފް ސްޓޭޓް ލެވެލްގަ، ފޮރިން މިނިސްޓަރ ލެވެލްގަ، އަދި މިނިސްޓަރ ލެވެލްގަ، ވައިސް ޕްރެޒިޑެންޓް ލެވެލްގަ. އިނގޭތޯ؟ އެހެންވީމަ ޑިޕްލޮމެޓިކް ރިލޭޝަންސް ވަރަށް ރަނގަޅު. ދެން ހިނގާ ޕޮލިޓިކަލް ކޯޕަރޭޝަން. އެވެސް ވަރަށް ރަނގަޅަށް އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ މިދެންނެވި އޯއައިސީގެ ތެރެއިންނާ އެއްކޮށް. އިނގޭތޯ؟ ދެން އެހެންވީމަ ޑިޕްލޮމެޓިކް ރަނގަޅު، ޕޮލިޓިކަލް ރަނގަޅު، އިކޮނޮމިކް އެންޑް އިންވެސްޓްމަންޓް ކޯޕަރޭޝަން ރަނގަޅު. އަދި ކުރިއަށް އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ، ދެންމެ ޕްރެސް ސެކްރެޓަރީ ޑޮކްޓަރ ހާލާ ވިދާޅުވިހެން މި ސަމަރީތައް އަޅުގަނޑު އިނގޭތޯ ހެޑްލައިންސް. ދެން އަދި ޓޫރިޒަމް މީގަ ސަބަބު ވަރަށް ގިނަ ކަންތައް ކުރެވޭ. އިނގޭތޯ؟ މި ބޮޑެތި ޓޮޕިކް ނޫންތޯ މި. ދެން އަނެއްކާ ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން އިނގޭތޯ؟ އެތައް ކަމެއްގަ އެބަހުރި ކުރެވޭ. އެތައް ކަމެއްގަ. ދެން އެހެން ޑީޓެއިލް މިރޭ ދާކަށް ނޫން މިއުޅެނީ މި ކޮޅުގަ އަމީރު އަވަހާރަވެގެން އަޅުގަނޑު ހިތާމަފާޅު ކުރުމުން. އެހެންނަމަވެސް ބޭފުޅުން ދެއްވާފަ ހުރި އެހީގެ އެއީ ޞަދަޤާ ޖާރިޔާ ނޫންތޯ އެއީ. ދާއިމީ ގޮތެއްގަ އެ ބޭފުޅުންނަށް ސަވާބާ ދަރުމަ ލިބިވަޑައިގަންނަވާނެ. އެހެން އަޅުގަނޑުމެން އެންމެންގެ ދުޢާއަކީ ކުރީގެ އަމީރަށް މިއަށްވުރެން އަދި އުފާވެރި ސުވަރުގޭގެ ނިޢުމަތްތައް ނޫންތޯ އޮންނާނެ. އެހެންނޫންތޯ؟ އެއީ އަޅުގަނޑު ދުޢާއަކީ. އެހެންވީމަ މި ދެއްވި ޞަދަޤާތާ އެހީތެރިކަމާ އެއީ އަޅުގަނޑުމެން ފާހަގަކުރާ ކަމެކޭ. އެހެންވެގެން އަޅުގަނޑުމެންގެ ހެޑް އޮފް ސްޓޭޓް ވަޑައިގަތީ އެކޮޅަށް، ފޮރިން މިނިސްޓަރ ވަޑައިގަތީ. އެއީ އަޅުގަނޑުމެން މިވަގުތު ބޭފުޅުން އަރިހުގަ ތިބެން ބޭނުމޭ. އެއީ އެހާ އެހީތެރި ބޭފުޅުންނޭ އެއީ. އެ އަޅުގަނޑުމެންނަށް އެ ދެއްވި އެހީތަކީ ޞަދަޤާ ޖާރިޔާއޭ. މި ލާމަތޮޅުގެ ސްކޫލްގައި ބައްލަވާ ކިޔަވާ ކޮންމެ ކުއްޖަކު އެހެންނޫންތޯ 300 އެތައް ކުދިން އެބައުޅޭ. ހުރިހާ ލެވެލްއެއްގަ ކިޔަވާދެވޭ. އެހެންވީމަ މި ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، ދެން ލޭބާ އެންޑް އެޑިއުކޭޝަން ސަބަބު ވަރަށް ރަނގަޅު. އިނގޭތޯ؟ ދެން ޑިފެންސް އެންޑް ސެކިއުރިޓީ. މިހާރު އެ ހުންނެވި ސަފީރަކީ ވެސް އެއީ ކުރީގެ ޑިފެންސް މިނިސްޓަރެއް. އެހެންވީމަ އެކަން ދޮސް އޮންނާނެ ނޫންތޯ؟ އެހެން ނޫންތޯ؟ ދެން މެރިޓައިމް ސެކިއުރިޓީ، ކައުންޓަރ ޓެރަރިޒަމް އިނގޭތޯ؟ އަދި ސައިބަރ ސެކިއުރިޓީ، ކޯސްޓް ގާޑް ޓްރޭނިން، ޑިޒާސްޓަރ ޕްރިޕަރޭޝަން، މިކަހަލަ ކަންތަކުގަ ވަރަށް އަޅުގަނޑުމެންނަށް އެބަ އެކުވެރިކަން އިނގޭތޯ ލިބެން ޔަގީން އެބަ. އެކަމުގަ އެބަ އުޅެންޖެހޭ. އެހެންވީމަ ސަފީރުތައް ހުންނަވާ އެމްބަސީ ހުޅުވުނީމަ ހައްތާ ބޮޑަށް ގާތްވާނެ ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ވަރަށް އާވެއްޖެ އިނގޭތޯ؟ ދެން މިހާރު މިސާލަކަށް ވިދާޅުވި، މި ރީސެންޓް، ގެއިން މޮމެންޓަމް އިން ރީސެންޓް އިޔާސް އިނގޭތޯ؟ އެމްބަސީ ހުޅުވުމާ ދެން އެހެންވީމަ ފިއުޗަރ ކޯޕަރޭޝަން ވަރަށް ބޮޑަށް އެބަ. ދެން އަޅުގަނޑު ކުރުކޮށްލީ މިހާރު އިނގޭތޯ؟ އާދެ، ވަރަށް ބައިވަރު ދާއިރާތަކުން ރާއްޖެއަށް ހަމަ މުހިއްމު ދާއިރާތައް ފާހަގަކުރައްވާފަ އަދި ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ދެ ޤައުމުވެސް މަސައްކަތް ކުރަމުން ދާއިރު ހަމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކުރިއަށް ހަމަ އުޖާލާ މުސްތަޤްބަލެއް. ދެން ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން މިހާ ހިސާބުން މި ޖެހިލަނީ، ކުރީގެ ޤަތަރުގެ ކުރީގެ އަމީރުގެ މައްޗަށް އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައިވާ ހާއްސަ ޕްރޮފައިލް ރިޕޯޓެއް މިހާ ހިސާބުން ގެނެސްދޭނަން. ގަތަރުގެ ގުދުރަތީ ގޭހުގެ މުއްސަނދިކަން ބޭނުންކުރައްވައިގެން ޝޭޚް ހަމަދު ބޮޑެތި އިސްލާހުތަކެއް ގެންނެވި. އެމަނިކުފާނުގެ ޒައާމަތުގަ ގަތަރުގެ އުފެއްދުންތެރިކަން 24 ގުނަ އިތުރުވި. ތެލާ ގޭހުގެ މުއްސަނދިކަން ލިބިފާވާ ނޯތް ފީލްޑްގެ ސަބަބުން 2006 ވަނަ އަހަރު އައިއިރު ދުނިޔޭގަ ދިޔާ އެއްޗަކަށް ބަދަލުކޮށްފާވާ ގުދުރަތީ ގޭސް އެންމެ ގިނައިން ބޭރުކުރާ ގައުމަކަށް ގަތަރު ވެގެން ދިޔަ. ގައުމުގެ އެލްއެންޖީ އުފެއްދުމުގެ ގާބިލްކަން 77 މިލިއަން ޓަނަށް އެރުމަކީ އެމަނިކުފާނުގެ އިޤްތިޞާދީ ހިންގުންތެރިކަމުގެ ބޮޑު ހެއްކެއް. މީ މުޅި ގައުމުގެ އިޤްތިޞާދީ ބިންގާ ވަރުގަދަވި ކަމެއް. އިޖްތިމާޢީ އަދި ސިޔާސީ ދާއިރާއިން ޝޭޚް ހަމަދު އިންގިލާބީ ބަދަލުތަކެއް ގެންނެވި. ގަތަރު ފައުންޑޭޝަން އުފައްދަވާ 1996 ވަނަ އަހަރު އަލް ޖަޒީރާ ނޫސް ޗެނަލް ފެއްޓެވި. އަދި ގަތަރުގެ ފުރަތަމަ ދާއިމީ ގާނޫނު އަސާސީ އެކުލަވާލައްވާ، އަންހެނުންނަށް އިންތިހާބުތަކުގަ ވާދަކުރުމާ ވޯޓުލުމުގެ ހައްގު ކަށަވަރުކޮށްދެއްވި. 2022 ވަނަ އަހަރުގެ ދުނިޔޭގެ ތައްޓަށް ކުޅެވުނު ފުޓުބޯޅަ މުބާރާތް ބޭއްވުމުގެ ފުރުސަތު ހޯދުމަކީ، ގަތަރު ދުނިޔޭގެ މައިދާނުގަ މަޝްހޫރުވެގެން ދިޔަ މުހިއްމު ފިޔަވަޅެއް. 2013 ވަނަ އަހަރު ސުލްހަވެރިކަމާއެކު ވެރިކަން ދަރިކަލުން ޝޭޚް ތަމީމް ބިން ހަމަދް އަލް ސާނީއާ ހަވާލުކުރެއްވި. ހާރިޖީ ގުޅުންތަކުގަ ގަތަރަކީ މުހިއްމު މެދުވެރިއެއް. އަފްޣާނިސްތާނުގަ ވެރިކަންކުރާ ތޯލިބާން ޖަމާއަތާ އެމެރިކާގެ މަޝްވަރާތަކަށް މަގުފަހިކޮށްދެއްވި. އަދި އަރަބި ގައުމުތަކުގެ ވެރިކަންތަކާ ދެކޮޅަށް ފެށިގެންދިޔަ އަރަބި ސްޕްރިންގް ހަރަކާތްތަކަށް ހިތްވަރުދެއްވާ ޑިމޮކްރަސީއަށް ތާއީދުކުރެއްވި. މި ދައުރުގަ ގަތަރުން ކުރި މަސައްކަތްތަކަކީ މުޅި ސަރަހައްދަށް ފެތުރިގެންދިޔަ ސުލްހަ ގާއިމްކުރުމުގެ މުހިއްމު މަސައްކަތްތަކެއް. ފަލަސްތީނުގެ މިނިވަންކަމަކީ އެމަނިކުފާނުގެ ހިތްޕުޅާ އެންމެ ގާތް އެއް މައްސަލަ. އެކަމުގެ ހެއްކަކީ ޣައްޒާޔަށް ކުރެއްވި ތާރީހީ ރަސްމީ ދަތުރުފުޅު. ގަތަރުގެ ސަރަހައްދީ ރޮނގުން ބޭރުގަވެސް ޝޭޚް ހަމަދްގެ ނުފޫޒު ވަރަށް ބޮޑު. އެމަނިކުފާނު އަވަހާރަވުމުން އެ ހިތާމަ މުޅި ސަރަހައްދަށާ ބައިނަލްއަގުވާމީ މައިދާނަށް ފޯރާނެކަން ޔަގީން. އެމަނިކުފާނުގެ ހިދުމަތްތަކުގެ ޒިކުރާ އަބަދުމެ ދެމިއޮންނާނެ. އާދެ، އަޅުމެންނަށް ދެންމެ ރިޕޯޓުން ވެސް މި ފެނިގެން ދިޔައީ ޝޭޚް ހަމަދްގެ ވަރަށް ބޮޑު އަދި ވަރަށް ދުރު ވިސްނުންފުޅާއެކީ ކުރެއްވި މަސައްކަތްތަކުގެ ނަތީޖާ އެމަނިކުފާނު ހަމަ މި ދުނިޔޭގަ ހުންނަވަނިކޮށް އަޅުމެންނަށް ފެނިގެން ދިޔަ މަންޒަރު ފެނިގެން ދިޔައީ. އަދި ހަމައެކީގަ ގައުމާމެދު ވަރަށް ބޮޑަށް ވިސްނަވާ އަދި ހަމައެކީގަ މި ލޯތްބެއް ގައުމަށްޓަކާ އޮވެގެން ކުރެއްވި މަސައްކަތުގެ ނަތީޖާ އަޅުމެން ދަންނަވާނީ. މި ރާއްޖެއަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ވަތަނީ ހިދުމަތް މިހާރު ކުރިއެރުވާ ގައުމު ދެކެ ލޯބިވާ ޖީލެއް ބިނާކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކުރަމުން ދާއިރު، ހަގީގަތުގަ ރާއްޖޭގެ ވެސް ވަށައިގެން އޮތީ ވަރަށް ބޮޑު ކަނޑެއް. އަބަދުވެސް އަޅުމެންގެ ތެރޭގަ ދެކެވޭ ވާހަކައެއް ކަނޑުގެ ރިސޯސްތައް އަޅުމެންނަށް މި ދެމެހެއްޓެނިވި ގޮތުގަ ބޭނުންކުރުމާ އަދި ކޯޗެއްކަން ކަނޑުގެ އަޑީގަ ހުރީވެސް ނޭނގޭކަމަށް. އެހެންކަމާއެކު ރާއްޖެ ފަދަ ގައުމަކުން ރާއްޖޭގަ މި ހުރި ރިސޯސަސްތައް ޔޫޓިލައިޒްކޮށް އަދި ކުރިއަށް ދިޔުމަށްޓަކާ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ގަތަރުން މި ކުރި މަސައްކަތް އަޅުމެން ނަމޫނާ ނަގަން ކުރެވިދާނެ ކަމަށް ޑޮކްޓަރ ހާލާ މި ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އަދި ހަމައެކީގަ މި ދެމެހެއްޓެނިވި ނުވަތަ އިޔާދަކުރަނިވި ހަކަތައިގެ ވާހަކަ ދައްކާއިރު އެއީ ހަމަ ނަމޫނާ ގައުމެއް. ރާއްޖެއަކީ އެ ދާއިރާއިން ކުރިއަށް ދިޔުމަށް ވަރަށް މަސައްކަތް ކުރާ ގައުމަކަށް ވުމާއެކީގަ އަދި އަޅުމެންގެ މި ގައުމުގެ ޖީޑީޕީ ނުވަތަ ލިބޭ އާމްދަނީގެ އެންމެ ބޮޑު ބައެއް އަޅުމެން ހޭދަ ކުރަން މި ޖެހޭ ދާއިރާއަކީ ތެލަށް މި ކުރާ ހޭދަ. އެހެންކަމާއެކީގަ މި ގަތަރު ފަދަ ގައުމަކުން އަޅުމެންނަށް މި ދާއިރާތަކުގަ ކިހާވަރެއްގެ މި ނަމޫނާއެއް ނެގިދާނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ތި ވިދާޅުވިހެން ގަތަރުން އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ލިބުމުގެ އިތުރުން ދެން އަޅުގަނޑުމެންނަށް އެބޭފުޅުންގެ ޓެކްނިކަލް އެކްސްޕަޓީސް އަސްލު މިހާރު އަޅުގަނޑުމެން މި އެހާ ރިސޯސަސް މަދު ގައުމަކަށް ވާއިރު، އެހެންނަމަވެސް އަޅުގަނޑުމެން ބޭނުންވޭ އިޤްތިޞާދީ ފުދުންތެރިކަން ހޯދަން ދެއްތޯ. އެހެންމަ ގަތަރުން އެ މަސައްކަތް ކުރި ސްޓްރެޓެޖީ ނޫނީ އެބޭފުޅުން އެ ގެންގުޅުއްވި ގޮތް އަޅުގަނޑުމެން ދަސްކުރުން ހަމަ މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑު ހީވަނީ ދެން ވަރަށް ތަފާތު ދެ ކަމެއް. އެބޭފުޅުން އެ ގެންގުޅުއްވަނީ ގުދުރަތީ ގޭސް، އެލްއެންޖީ. ދެން އެކަމަކު އަޅުގަނޑުމެންގެ މިއޮތީ މުޅިން ތަފާތު މެރިން އެންވަޔަރަންމަންޓަކަށް ބިނާވެފަ މިއޮތީ. އަޅުގަނޑުމެން މި ޓޫރިޒަމްއާ ފިޝަރީޒްއާ ދެ ދާއިރާއަކީ ވެސް ހަމަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ މުހިއްމު ދެ ދާއިރާ. އެ ދާއިރާ ކުރިއަރުވަން އަދި އެ ދާއިރާ ޑައިވަރސިފައި ކުރަން ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރައްވާ. އެހެންވެސް އަޅުގަނޑުމެން އަނެއް ފިލާވަޅު ހޯދަންވީ އެހެން ގައުމުތަކުން އަދި ތަފާތު ދާއިރާތަކެއް ކުރިއަރުވަން މަސައްކަތް ކުރި ނަމަވެސް، އެއީ ކޮންކަހަލަ ސްޓްރެޓެޖީއެއްތޯ ގެންގުޅުއްވީ، ދެން އޭގެ ޙިކްމަތު ޢަމަލީ އެ ކަންނޭނގެ އެންމެ ރަނގަޅުވާނީ ދަންނަވަން. އެ ކިހިނެއްތޯ ގެންދާނީ. އެއީ އަޅުގަނޑުމެންގެ ވެސް ޒުވާން ޖީލެއް މިއޮތީ އަނެއްކާ ވަރަށް ތައުލީމީ ޖީލެކޭ އަޅުގަނޑު ދަންނަވާނީ ހަމަ. ދެން އެ ގޮތުން އަޅުގަނޑުމެންނަށް އެ ބޭފުޅުންގެ މަސައްކަތްތައް ގެންދެވި ގޮތަށް ބަލާފަ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ މި ޒުވާން ޖީލް މަތީ ތައުލީމް ހާސިލް ކުރަން އެންމެ ރަނގަޅު ދާއިރާތައް އަޅުގަނޑުމެންނަށް އެ ގައިޑް ކޮށްދީގެން އަޅުގަނޑުމެންނަށް މުހިއްމު ވާނެ ދާއިރާތަކުން މަތީ ތައުލީމް ހޯދާގެން ކުދިން އައިސް ގައުމުގެ ތަރައްގީގެ މަސައްކަތުގަ ސާބިތުކަމާއެކީ މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ހޯދަދޭން މި ޖެހެނީ. އަޅުގަނޑު އެޑް ކޮށްލަންތަ؟ މިސާލަކަށް ރާއްޖެ ބައްލަވާ، 99%އަކީ ކަނޑު، 1% އޮތީ ލޭންޑް. އެހެންވީމަ ލޭންޑް ރިސޯސް ކުޑަ، އެހެންނަމަވެސް ކަނޑު ވަރަށް ބޮޑު. އެހެންވީމަ އަޅުގަނޑުމެން ބޮޑަށް އެއްޗެއް ބޮޑަށް ބޭނުން ކުރަން ބޭނުންތޯ؟ ދެން ގަތަރު ކިތަންމެ މުއްސަނދި ނަމަވެސް ހަމަ ފޮރިން އިންވެސްޓްމަންޓް، އެފްޑީއައި، ފޮރިން ޑައިރެކްޓް އިންވެސްޓްމަންޓް ބޭނުންވޭ، އަންނަން ބޭނުންވޭ. އާދެ، އައިމަ ކަންތައް ވަނީ. އަޅުގަނޑުމެން މިހާރު ގަތަރު މުއްސަނދި ގައުމަކަށް ވާއިރު، މިހާ ގުޅުން ރަނގަޅުވީމަ، އެބޭފުޅުންގެ އިންވެސްޓްމަންޓްތައް މިކޮޅަށް އައިސް، އަޅުގަނޑުމެންގެ މެރައިންއާ، އަޅުގަނޑުމެންގެ މި ޓޫރިޒަމާ އެއްޗިހި ތި ވިދާޅުވިހެން އެ ޒުވާނުން އުފައްދައިގެން އެ ކަންތައްތައް ކުރީމަ އަޅުގަނޑުމެން ކުރިއަރާނެ ނޫންތޯ؟ އެހެން ނޫންތޯ އަޅުގަނޑުމެން ނަމޫނާއަކީ ގަތަރު؟ އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. ދެން ވަރަށް ތަފާތު ބޭފުޅެއްގެ ގޮތުގަ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ޝޭޚް އަޙްމަދުގެ މި ޕްރޮފައިލް ބެއްލެވީމަސް އަޅުގަނޑުމެން އެނގިގެންދޭ، އަދި މިއަދު ވާހަކަ ދެއްކި ހުރިހާ ބޭފުޅުންގެ ވާހަކަތަކުން އަޅުގަނޑުމެން އެނގިގެންދޭ ވަރަށް ތަފާތު މި ވިސްނުންފުޅެއް ގެންގުޅުއްވި، ވަރަށް ދުރު ވިސްނަވާ، އަދި ހަމައެކީގަ ޤައުމީ ވިސްނުމެއްގަ ހުންނެވި، މި ވަރަށް ޙިކްމަތު ޢަމަލީގެ ބޭނުން ކުރެއްވި ބޭފުޅެއްގެ ގޮތުގަ. މިހާރުވެސް ދުނިޔޭގެ އެކި ޤައުމުތަކަށް އަދި ހާއްސަކޮށް ރާއްޖެ ފަދަ ޤައުމެއްގަ ތިބޭނެ ލީޑަޝިޕްގެ ދާއިރާއިން ކުރިއަށްދާން ބޭނުންފުޅުވާ ކުދިން އަދި ހަމައެކީގަ މިއަދު ދުނިޔޭގެ ސިޔާސީ މައިދާނުގަ މަސައްކަތް ކުރާ ބޭފުޅުން ވެސް ނަންގަވަންޖެހޭ ފިލާވަޅުތަކެއް ހުންނާނެ. އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ޑޮކްޓަރ ހަލާ ކޮބައިތޯ ފާހަގަކުރައްވާނެ ކަމަކީ، މިއަދު ލީޑަޝިޕްގެ ދާއިރާ ނުކުންނަވަން ނުވަތަ ތިއްބެވި ބޭފުޅުން ވެސް އެބޭފުޅާގެ އަރިހުން ދަސްކުރަންވީ ކަންތައްތައް. އެބޭފުޅާއަކީ ވަރަށް ޚުލްޤު ހެޔޮ ބޭފުޅެއް އިނގޭތޯ، ކުރީގެ އަމީރަކީ. އެހެން ވީމަ އެބޭފުޅާގެ ޝަޚްޞިއްޔަތު އެހާ ބޮޑަށް މީހުން ބަލައިގަންނަނީ. ހަމައެކަނި ގަތަރުގައެއް ނޫން، ހަމަ ދުނިޔޭގެ ހުރިހާ ގައުމަކުން ވެސް ކުރީގެ އަމީރުގެ ޝަޚްޞިއްޔަތަށް ވަރަށް ވަރަށް އިޙްތިރާމް ކުރާނެ. އެބޭފުޅާއަކީ ދެންނެވިހެން ވަރަށް ޚުލްޤު ހެޔޮ، މީހުންނަށް އިޙްތިރާމް ކުރައްވާ، ވަރަށް މޮޅު ބޭފުޅެއް އަސްލު. އިނގޭތޯ؟ އެހެންވީމަ، އަނެއް އެހާ ރަނގަޅަށް ގަތަރުގެ، އަނެއް މޮޑަނައިޒޭޝަން ޕްރޮސެސް އެހާ ރަނގަޅަށް އެ ގެންދެވީ އެހެންވެގެން. އެހެންވީމަ، އެކަހަލަ ބޭފުޅެއްގެ ފަރާތްޕުޅުން ނެގޭނީ އެންމެ ކަމެއް މިސާލެއް ނޫން. އެތައް ކަމެއް. އެއީ ހަމަ މި ލީޑަޝިޕް ކޮލިޓީސްއާ އަދި ދެން އެހެން މީހުންނާ ދޭތެރޭ މި ބަހައްޓަވާ ގާތްކަމާ، އެހެން ގައުމުތަކާ އެއްކޮށް އެ ބާއްވާ ބަދަހި ގުޅުމާ މި ކަންތައްތަކަކީ އަޅުގަނޑުމެން އެ ހަމަ ބަލައިގަންނަން ވީ ކަންތައްތައް، ބަލައިގަންނަ ކަންތައް އަދި އޭގެން ފިލާވަޅު ލިބިގަންނަން ވީ ކަންތައް. ދެން އަޅުގަނޑު ދަންނަވާނީ އެ އަނެއް ރިޕޯޓްގައި ފާހަގަކުރެއްވިއެއްތޯ އަންހެނުންގެ ކުރިއެރުމަށް ވަރަށް މަސައްކަތް ކުރެއްވި ލީޑަރެއް އެއީ. އެހެމަ އަނެއް ރާއްޖޭގަ މިހާރު މިއޮތީ ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ވިސްނުންތެރިކަމާއެކު ކުރިއަށް ގެންދަން ފަށާފައި މަސައްކަތެއް. އަޅުގަނޑު ދަންނަވާނީ އަދިވެސް އަޅުގަނޑުމެން ދާންވީ އަމާޒާ ހިސާބަށް ވާސިލްވާން ވަރަށް ގިނަ ދުވަސް ނަގާނެ. ދެން އަންހެނުން، އަނެއް ރާއްޖޭގަ އަންހެން ކުދިންނަކީ ވަރަށް ތައުލީމީ އަދި މި ހައި އެޗީވަރސްގެ ތެރޭގަ ވެސް ހަމަ ފާހަގަކޮށްލެވޭނެ އަންހެން ކުދިން ވަރަށް މޮޅުވާނެ. އެހެންވީމަ އެ ކުދިންނަށް ވެސް ރަނގަޅު ފުރުސަތުތަކެއް ލިބި، އަންހެނުންގެ ބައިވެރިވުން ވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެކި ކަންކަމުގަ މިހާރަށްވުރެ ފަސޭހަކަމާއެކު، މިހާރަށްވުރެ އަންހެނުންނަށް އިޙްތިރާމް ކުރާނެ ގޮތަކަށް ބައްޓަންވެގެން ދިޔުމަކީ ވެސް ރަނގަޅު ކަމެއް. އެކަހަލަ ކަންތައްތަކަށް އެ ފުރުސަތު ހޯއްދަވާ ދެއްވި ބޭފުޅެއް ކުރީގެ އަމީރަކީ ޤަތަރުގެ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ހަމަ އެ މިސާލު ނަގަންވީ ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އާދެ، މި ވަފާ ދެންމެ ތި ކުރެއްވި ސުވާލު ކުރެއްވީމަ އަޅުގަނޑު ކުއްލިއަކަށް ހިތަށް އެރި އެއްޗެއް އިނގޭތޯ. މިހާރު ކުރީގެ އަމީރު ބައްލަވާ ވަރަށް ރީތި މިސާލެއް ދެއްކެވި. މިސާލަކަށް، އަމީރުގެ ދަރިކަލުންނަށް އެ ދެއްވީ، އަނެއް އަމީރުކަން. ދެއްވީމަ އެހާ އޮމާންކޮށް އެ ދަނީ. މީ އަޅުގަނޑުމެންގެ މި ގައުމުތަކުގަ ވަރަށް ނުފެންނަ މަންޒަރެއް އިނގޭތޯ. މިހާރު އަބަދުވެސް މި އެ ދިމާކޮށްގެން އިދިކޮޅަށް އުޅުނު ބަދަލުގަ އެއްކޮށް އެކުވެރިކޮށް އޮމާންކޮށް ދިޔުން. އެހެންނޫންތޯ؟ މި ޖެނެރަލް ފިލޯސޮފީ މި ދަންނަވަނީ އިނގޭތޯ، ވަކި ގައުމަކަށް ނޫން މި ދަންނަވަނީ. އެކަމު އަމީރުގެ މިސާލެއް ނަގާއިރު، އަމީރުގެ ދަރިކަލުންނަށް ހަމަ އޮމާންކޮށް ދެއްވި. އެހެންނޫންތޯ؟ ބައްޕަ ހުންނަވައިގެން، މިސާލަކަށް މިހާރު ސައުދީ އަރަބިއާގެ ސަލްމާން ހުންނަވައިގެން މުޙައްމަދު ބިން ސަލްމާން ހުންނަވަނީ ނޫންތޯ؟ އޭރު ދާނީ އޮމާންކޮށް ރީތިކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން އެ ނަމޫނާ ނެގިދާނެ ކަންނޭނގެ އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވަނީ ވަކި ބޭފުޅަކަށް އަމާޒުކޮށް ނޫން. އެކަމު އާންމު އުސޫލެއް ގޮތުން ސުލްހަވެރިކޮށް، އެކުވެރިކޮށް، އޮމާންކޮށް ދެވޭނެ ގޮތެއް އޮންނަން ވާނެ. ދެން އަދި ސެކްރެޓަރީ ޑޮކްޓަރ ހާލާ ވިދާޅުވި އަންހެނުން ވެސް ހަމަ އެއްވަރަށް ޖެހޭނެ ކުރިއަރުވާ ބައިވެރިވާން. އެހެންނޫންތޯ؟ ބައިވެރި ކުރަން ޖެހޭނެ. މިހާރު ވަރަށް މޮޅު ބޭފުޅުން އެބައުޅުއްވާ އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ފޮރިން މިނިސްޓަރަކީ ވެސް އަންހެން ބޭފުޅެއް. އެހެންނޫންތޯ؟ ފޮރިން ސެކްރެޓަރީ ވެސް އަންހެން ބޭފުޅެއް. ސެކްރެޓަރީ ހާލާ ވެސް މި އިންނެވީ. އެގޮތަށް އަޅުގަނޑު ފޮރިން މިނިސްޓްރީގެ ލާމަސީލު މިނިސްޓްރީ. އެހެންނޫންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ނިންމާލުން ކުރިން އަޅުގަނޑު ހަމަ ދެބޭފުޅުންވެސް ފުރުސަތު އަރުވާނަން ޤަތަރުގެ މި ކުރީގެ އަމީރާ ރާއްޖޭގެ މި ގުޅުމާ އަދި ކުރިން އޮތް ތަނުގަ ދެޤައުމުގެ ގުޅުން ބަދަހިކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން ފަހު ނިންމާލުން ކުރިން ކޮބައިތޯ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމަކީ؟ އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުމީ ހަމަ މި ކުރީގެ އަމީރުގެ ޒައާމަތުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް އެ ބެހެއްޓެވި ގާތްކަން އަޅުގަނޑުމެން ދަމަހައްޓާ ކުރިއަރުވަން މިހާރުގެ ސަރުކާރުން ވެސް ހަމަ މަސައްކަތް ކުރައްވަން. އެއީ ޤަތަރުގަ މިހާރު ހުންނެވި އަމީރު، އެއީ ކުރީގެ އަމީރުގެ ދަރިކަލުން. އެބޭފުޅާގެ ޚާރިޖީ ސިޔާސަތަކަށް ވެސް މާ ބޮޑެތި ބަދަލުތަކެއް ނާދޭ. ހަމަ އެހެން ކަމާއެކީ އަޅުގަނޑުމެންނަށް އެ ބަހައްޓަވާ ގާތްކަމާ ބަދަހި ގުޅުން އަޅުގަނޑުމެންނަށް ދޭތެރޭގަ ހަމަ ބަހައްޓަވާނެ ބޭފުޅެއް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޚާރިޖީ ވުޒާރާއިން ކުރާ މަސައްކަތުންނާ އަޅުގަނޑުމެންގެ ލީޑަޝިޕުން ކުރައްވާ މަސައްކަތްޕުޅުން އަޅުގަނޑުމެންގެ ދެގައުމުގެ ގުޅުން ބަދަހިވެ އިތުރު ހަރުފަތަކަށް ގެންދެވޭނެ ގޮތް ހޯދުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑުމެންގެ ސަފީރެއް އަދި ދާދި އިހަށްދުވަހު މި ގަތަރަށް މި އެކްރެޑިޓް ކުރެވުނީ، އެމްބަސީ ހުޅުވުނީ. އެހެންނަމަވެސް ގަތަރުން އަޅުގަނޑުމެންނަށް ކަނޑައަޅުއްވާފަ ހުންނަ ނޮން ރެސިޑެންޓް ސަފީރު ހުންނަވާނެ ކޮލަމްބޯގަ. އެ މިހާރު ކިތަންމެ ސަފީރުންނެއް ގަތަރުން އަޅުގަނޑުމެންނަށް އެކްރެޑިޓް ކުރައްވައިފި. އެ ބޭފުޅުން މެދުވެރިކޮށްވެސް އަޅުގަނޑުމެންނަށް މިދިޔަ ދުވަސްތަކުގަވެސް ހަމަ އަނެއް ވަރަށް ގިނަ ކަންތައްތައް ފަހިވެގެން ގޮއްސަ ވަނީ. އެހެންވީމަ އެ ދެ ފަރާތުން ވެސް އެ ބަހައްޓާ ގާތްކަމާ އިޙްތިރާމް މިހާރަށްވުރެ ވެސް ކުރިއަށް ގެންދެވޭނެ ގޮތްތައް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ. ދެން ހަމަ އެއާއެކީ ދަންނަވާލަން ބޭނުމީ އަޅުގަނޑުމެން ވެސް މި އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތުގައި ވެސް އެންމެ މުހިއްމު ކަމަކީ އިސްލާމީ ވަޙްދަތު ކުރިއެރުވުން. އެގޮތުން އަޅުގަނޑުމެންނަށް ގަތަރާ އެކީގަ ކުރެވެން އޮތް މަސައްކަތްތައް ހަމަ މިހާރަށްވުރެ ބޮޑަށް ފަހިކޮށް ކުރިއަށް ގެންދިއުން. ޑޮކްޓަރ ޝިހާމް ކޮބާތޯ؟ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން އިނގޭތޯ ސެކްރެޓަރީ ޑޮކްޓަރ ހާލާ ވިދާޅުވި ނުކުތާތަކަށް އިނގޭތޯ. ދެން އަޅުގަނޑު ކުރުކޮށް ދަންނަވަންޏާ މިހާރު އޮޕޮޗުނިޓީސް އެބައޮތް އިނގޭތޯ. ގަތަރާ އަޅުގަނޑުމެންނާ ގުޅުމުގެ ސަބަބުން އެބައޮތް. މި އޮޕޮޗުނިޓީސްތައް ބޭނުންކުރަން އަޅުގަނޑުމެން އެބަޖެހޭ ރެޑީވާން އިނގޭތޯ. ދޮރު ހުރީ ހުޅުވިފަ. އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުމާ އިސްލާހުކޮށް ރަނގަޅަށް އެ ނިޢުމަތްތަކުގެ ބޭނުން ކުރަން ތައްޔާރުވާން. ނިޢުމަތްތައް އެބަހުރި ހަމަ އައިސް. އެހެންވީމަ ގުޅުމުގެ ސަބަބުން އަޅުގަނޑުމެން މި އޮޕޮޗުނިޓީތައް ބޭނުން ކުރަން ފައްޓަން. އެހެންނޫންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުން ވަޑައިގެން ތިދެއްވި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކާ ދެއްވި ވަގުތުކޮޅަށްޓަކާ އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޤަތަރުގެ ކުރީގެ އަމީރު ޝޭޚް ޙަމަދު ބިން ޚަލީފާ އަލް ސާނީ އަވަހާރަވުމާ ގުޅިގެން އަޅުމެން ގެނެސްދިން ޚާއްޞަ ކަވަރޭޖެއް. ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ޤަތަރާ ރާއްޖެއާ ދެމެދު މިއޮތް ޒަމާންވީ ގުޅުމުގެ ތެރޭގަ ކުރެވިފައިވާ މުހިއްމު މަސައްކަތްތަކާ އަދި ހާއްސަކޮށް މި ކުރީގެ އަމީރުގެ މި އެ ޒަމާމަތުގެ ތެރޭގަ ކުރެވިފައިވާ ކަންތައްތަކާ އަދި މިހާރު ރާއްޖެއާ ޤަތަރާ ދެމެދު މިއޮތް ގުޅުމުގެ މައްޗަށް އަލިއަޅުވާލާ އަޅުމެން މައުލޫމާތު މިވަނީ ގެނެސްދީފަ. މުހިއްމު އަދި ޝައުގުވެރި މައުލޫމާތަކަށް ވެގެން ދިޔަ ކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް.